বিসমিল্লাহির রহমানির রহিম। আঁরা গত ক্লাসর মাঝে স্যালিসাইলেট যিন অসুখ, দাওয়াই আছে, এই স্যালিসাইলেট ফর্যন্ত গেলাম দে এরিয়া। স্যালিসাইলেট ইবা তো লাম্বা, ইবা চাইলাম। অ্যাসপিরিন ইরি, স্যালিসাইলেট অ্যাসপিরিন ইবা গুরা লাম্বা গরি ইবারে আঁরা চাইলাম। আজিয়া ইয়ার ফরত্তুন আইবুপ্রোফেন ধইজ্জুম এর। তাইলে আইবুপ্রোফেন কি? আইবুপ্রোফেন হদে ইবা নন selective Cox inhibitor. ইবায়ে কি ন গরে? কক্স 1 নে কক্স 2 সিলেক্ট ন গরে। ইবায়ে কক্স 1, কক্স 2 দিনুয়ারে বন্ধ গরি দে। তইলে কিয়ল্লা এফেক্ট গরিবো? হডে এফেক্ট গরিবো? স্টমাকল্লা, পেডর মাঝে এফেক্ট গরিবো যে, কিডনিত এফেক্ট গরিবো যে। আর হডে এফেক্ট গরিবো? আর হার্টর মাঝে এফেক্ট গরিবো। হার্টর মাঝে এফেক্ট গরিবো যে। হার্টত এফেক্ট গরিবো দে নাকি, নাকি প্লেটলেটত এফেক্ট গরিবো দে? প্লেটলেট। কিডনির মাঝে এফেক্ট গরিবো, ভালা যে মাসে যে। কিডনিত, প্লেটলেটত, স্টমাকর মাঝে মেইনলি, নন সিলেক্টিভ অইলে। জি, জি। লিভার, লিভারত তো গরা হয়, ভালা যে মাসে যে। লিভারত্তু তো মেটাবলাইজ গরিবো দে বেশার হম। লিভারত্তু মেটাবলাইজ গরিলে তো লিভাররে সাফ ফরিবো, হে দরুরি বেশি হনো ন। তাও মেইনলি উইনর মাঝে। আচ্ছা, আহা, তোঁয়ারারে ওদিন হইলাম দে, হনক্কান বেতা ফাইয়ে হেঙ্গুলে, জাগা হিয়ানত্তু উগ্গুয়া এই স্টিমুলেশন ইবায়ে উগ্গুয়া অ্যাসিড নেলাই দিবার নাম কি নাম দে? Arachidonic acid. Arachidonic অ্যাসিডত্তুন কি কনভার্ট অ, কি ফইদা অ? সাইক্লোঅক্সিজেনেস 1 আর দে সাইক্লোঅক্সিজেনেস 2। সাইক্লোঅক্সিজেনেস 2 এ ইনফ্লামেশন গরে, সাইক্লোঅক্সিজেনেস 1 অত্তু যাইয়ারে যিবা মিসোপ্রোস্টল আছে ফেডর চুলার মাঝে, ইয়াতোবা প্রোস্টাগ্ল্যান্ডিন 1 ইবা বাইর গরে, ইবা প্রোডাকশন গরে, ইবা প্রোডাকশন গরিলে প্রোস্টাগ্ল্যান্ডিন 1 এ ফেডর মিউকাস লেয়ার যিয়ান আছে, যিয়ান নাকি ফানির এক্কান ফরল আছে, হিয়ানরে ডাঁড়ো গরে। তই কিডনির মাঝে ব্লাড ফ্লো বাড়া, প্লেটলেটর মাঝে থ্রম্বোক্সিন বাড়া, হিন গরে। তই যেত্তর মাঝে তোঁয়ারা, আবার সাইক্লোঅক্সিজেনেস 2 এ কি গরে? ইনফ্লেম গরে। ইনফ্লেম মানি এই গিয়া অক্কলরে, এই WBC-র গ্রুপ গিয়া আছে দে হিনরে জমাইয়ারে, হিয়ানর মাঝে কি গরে? ফুলাই ফেলে, খেঁচা গরে জাগা হিয়ানরে। খেঁচা গরি দিলে মতো তোঁয়ারাত্তু বিষ লাগে, ব্রেইনরে বিষে হেসাস গরা ফা, চিচিয়ানি হেসাস গরা ফা, ফুলানি হেসাস গরা ফা, হিনে হেসাস গরা ফা। তইলে যেত্তর মাঝে তোঁয়ারাত্তু দাবাই উগ্গুয়া হা ফরে, দাবাই উগ্গুয়া আইবুপ্রোফেন উগ্গুয়া হাইবা, হেতুনর মাঝে ইবায়ে কক্স 1 আর দে কক্স 2 দিনুয়ারে ইনহিবিট গরে। কক্স 1 দে কক্স 2 ইনহিবিট গইল্লে, কক্স 2 ইনহিবিট গইল্লে তো ইনফ্লামেশন হমি যাইবো গই। ব্রেইনে বেতা অনুভব ন গরিবো, বেতা ন ফাইবো, চিচিয়ানি ন ফাইবো, ইয়া ইয়া মুয়া ন ফাইবো। তইলে কিন্তু হিবায়ে ফুয়াতি কিয়রে মারি ফেলায়? কক্স 2 রে বন্ধ গরি দে। কক্স 2 বন্ধ গরি দিলে মত্তর কি অই যাইবো গই? ফেডর চাম ফাতলা অই যাইবো গই, মিউকাস লেয়ার ইবা ন থাকিবো, ন থাকিলে মত্তর ফেডর জুলার মাঝে যিবা নাকি গিয়া সেলত্তুন, প্যারাইটাল সেলত্তুন মেইনলি কি নেলিবো? হাইড্রোক্লোরিক অ্যাসিড নেলি যাইবো গই। হাইড্রোক্লোরিক অ্যাসিডর ফরিমাণ বাড়ি যাইবো গই, কনসেন্ট্রেশন বাড়ি যাইবো গই। এক্কান হতা, বাড়ি যাইলে মত্তর আর অ্যাসিড ইবায়ে হারে লত ফাইবো? তরাতরি ফেডর চামরে সহজে লত ফাইবো, লত ফাইলে মত্তর ঘা গরি ফেলাইবো। উডে কিডনির মাঝে যাইয়ারে ব্লাড ফ্লো কি গরি দিবো? হমাই দিবো, তে কিডনিরে আঘাত গরিবো। প্লেটলেটত যাইয়ারে থ্রম্বোক্সিন বাইরেত্তুন হম দিবো, এতুনর মাঝে ব্লাড থিনার গরি ফেলিবো, ফানি গরি ফেলিবো। এই ইয়ান হইয়ুম দে মেকানিজম, বুইজ্জো না ইয়া? মেকানিজম হইলে এই মেকানিজম, হে তিনার মেকানিজম বুঝার আর কিচ্ছু নাই। আইবুপ্রোফেনে হারে ব্লক গরি দিবো দে যাইয়ারে, কক্সরে ব্লক গরি দিবো দে, মেকানিজম হিয়ান। চুগে দেখর দনে হন্তু কি ব্লক গরা ফরিবো, হন্তু হারে হমা ফরিবো। কক্স 2 ইনহিবিটর দিলে কিন্তু সিলেক্টিভ ওষুধ দিলে হারে কক্স 2 রে বন্ধ গরি দিবো, ফেডর মাঝে নুকসান ন গরিবো। ইন্দা হিয়ান বুঝি ফাইল্লে মেকানিজম বেক্কিন তো বুঝি যাইন। তাহলে আসা যাই। না, আইবুপ্রোফেনে নন selective Cox inhibitor হর ইবা। ইবা হনো সিলেক্ট ন গরিয়ারো, কক্স 1 আর দে কক্স 2 সিলেক্ট ন গরিয়ারো দিনুয়ারে ইনহিবিট গরে। ইয়ার ফরে কি হইয়ে? Has moderate anti-inflammatory effect but potent analgesic effect. ইবার মাঝে anti inflammatory effect moderate, moderate মানি মাঝিলা। মাঝিলা ধরনর গা কেঁচো দে হিয়ানর বিরুদ্ধে মাঝিলা ধরনর হাজ গরে দে। মন্তর পোটেন্ট মানি বেশি তেজ, অ্যানালজেসিক ইফেক্ট। সিসিয়ানিলা বেশি তেজ হাজ গরে। সিসিয়ানিলা বেশি হাজ গরে। উগ্গো প্যারাসিটামল আছে দুয়া, প্যারাসিটামল কিন্তু অ্যানালজেসিক অল্লাইও বেশি হাজ ন গরে, মডারেট হাজ গরে, কিন্তু আইবুপ্রোফেন অ্যানালজেসিক অল্লা বেশি হাজ গরে, বেশি সিসিয়ানিল্লা হাজ গরে। হ্যাঁ, মনে রাখিও। তারফরে কি হয়? Better tolerated than aspirin. অ্যাসপিরিনত্তিন আরো গায়ে বেশি সঅ বলে ইবারে। টলারেট গরে অ্যাসপিরিনত্তিন আরো সঅ বেশি। অ্যাসপিরিনর মাঝে বেশি নুকসান ন নেই, dose, high dose খাইলে। ইয়ারফরে কি হয়? Can be used in children, doesn't cause Reye syndrome. ইবা গুরাফুয়াইন্দল্লাই ব্যবহার গরি ফারিবা আইবুপ্রোফেন, প্যারাসিটামলর ডিক্কা। Doesn't cause Reye syndrome. Reye syndrome ন গরে। What is Reye syndrome মানে কি হইলাম দে গত ক্লাসর মাঝে? এনসেফালোপ্যাথি। ও তকি ভাই ফুসার লইল দুয়া, এনসেফালোপ্যাথি। ছোঁড়খাটো ফুয়াইনত্তুন যে ভাইরাস অওয়া, ভাইরাস ইনফেকশনত্তু রিকভার অইতি, মেইনলি লিভার ভাইরাসত্তুন রিকভার অইতি, ইতারাত্তু রেয়ে সিনড্রোম দেহাই দিবো, মুরছা যাগই দিবো। রেয়ে সিনড্রোম। এই এনসেফালোপ্যাথিরে হঅ দিরে। ইবা ন, প্যারাসিটামলর মাঝে তো রেয়ে সিনড্রোম অইবার চান্স বেশি, কিন্তু আইবুপ্রোফেনর মাঝে ন। ইয়ারফরে কি হইয়ে? Oral and tropical jail. ইবা ডলি দিতে টপিক্যাল ওষুধ ফা, মুখত্তু হাদে ওষুধ ফা, ডোজ অইয়ে দে 400 টু 600 TDS, তিন টাইম হাই ফারে। আইবুপ্রোফেন 200 ফা, 400 ফা, 600 ফা। ইবার অ্যাডভার্স ইফেক্ট কি? ইবা বেশি কি নুকসান গরে দে হইলে ringing of year, হানর মাঝে গুঙ্গুয়া, ব্লোটিং, ব্লোটিং হদে কি? নাকি ফেডর মাঝে দলা দুঁরফান, বইয়ার দুঁরফান দুঁরে দে। ব্লোটিং হদে ইয়ান তো আরো সিম্পল তো, ফেডর মাঝে হাওয়া দিরি, হাওয়ায় ফুরি দিরি। হাওয়ায় ফুরি। কনস্টিপেশন হইলে তো ফেট কষ্ট দিরি, ডায়রিয়া, নজিয়া, ভমিটিং, ওয়াশানি, হগরানি, হার্টবার্ন। তারফরে if used prolonged, chance of renal failure. বেশি দেরি ব্যবহার গইল্লে রিনাল ফেলিয়ার অইবার চান্স বেশি ইবার মাঝে। কেলা ইবে renal blood flow হমাই দিবো দে, ওরে যে এরে কিডনির মাঝে। দেরি ব্যবহার গইল্লে জুলারে এফেক্ট গরিবো, দেরি ব্যবহার গইল্লে কিডনিরে এফেক্ট গরিবো, প্লেটলেটরে এফেক্ট গরিবো ইবে। তইলে আইবুপ্রোফেনরে ইবা নন সিলেক্টিভ কক্স ইনহিবিটর হিসাবে হিবারে গিয়ার মাঝে ব্যবহার গরা যাইবো নে? ডেঙ্গির মাঝে কি হঅ? এই জসিম মুরব্বি, যাইবো না রে? ধরা দনে? ন দিলে মাস্টার। দিলে কেন অইবো? রিঅ্যাকশন গরিবো দে। না, ব্লিডিং টেন্ডেন্সি বাড়ি যাইবি। ব্লিডিং অইবার চান্স বেশি। ব্লিডিং টেন্ডেন্সি বাড়ি যাইবি দিরি। আচ্ছা, আইবুপ্রোফেন গিলু। আইবুপ্রোফেন তো আঁরা নন selective Cox inhibitor হই। ইয়া আইস্যে দে ডাইক্লোফেন, ডাইক্লোফেনাক সোডিয়াম, ডাইক্লোফেনাক পটাশিয়াম, দুই ধরনর আছে ন? ডাইক্লোফেনাক, তাইলে ডাইক্লোফেনাক হদি ইবা আঁরা কি হিসাবে ফাইলাম? মনে আছে নে? প্রেফারেন্সিয়াল কক্স ইনহিবিটরস ন নে? প্রেফারেন্সিয়াল COX-2 ইনহিবিটরস। প্রেফারেন্সিয়াল COX-2 ইনহিবিটরস কিয়ল্লা হইলাম? ইবায় এক্কানা COX-2 রে প্রেফার্ড গরি আর কি গরে? ইনহিবিট গরে। তারফরে চঅ, available as potassium or sodium salt. ইবারে দুই ধরনর ফা, উগ্গুয়া ডাইক্লোফেনাক সোডিয়াম হিসাবে ফা, উগ্গুয়া ডাইক্লোফেনাক পটাশিয়াম হিসাবে ফা, দুই ধরনর ফা। এডে কি হইয়ে, সোডিয়াম এক্কানা হাজ গরে বেশি, কিন্তু সোডিয়াম অ্যাবজর্ব হম গরে। Potassium salt better absorb বলিয়া, পটাশিয়াম সল্ট যিন আছে, ইন এক্কানা বেশি কি গরে, অ্যাবজর্ব গরে। ফেডর মাঝে সুঁই বেশি লই দিরে ফেডরত্তুন। তইলে হাজ গরে হন্না বেশি এতে? সোডিয়ামে বেশি হাজ গরে, পটাশিয়াম বেশি অ্যাবজর্ব গরে। হন্দিলা উল্টা চাও না, আল্লাহর নিজাম। মানে উল্টা হইলে দুনিয়ার মাঝে চ্যালেঞ্জিং লাগাই দি রাইক্যে দে ইনসানল্লা। ইয়ার ফরে has potent anti-inflammatory effect. ইবাত্তুন কিন্তু ইনফ্ল্যামেটরি এফেক্ট বেশি। আইবুপ্রোফেন লইয়ারে, ইবার লইয়ারে গিয়া গইল্লে, কম্পেয়ার গইল্লে কি বেশ কম দেরে, হনে হই ফারিবা? আইবুপ্রোফেন অ্যানালজেসিকর হাজ বেশি গরে, সিসিয়ানিলা বেশি হাজ গরে, কিন্তু ফুলানিল্লা, কেঁচাল্লা, বিষল্লা হাজ হম গরে। ইবায় কিন্তু anti inflammatory effect বেশি, ইবায় বিষল্লা বেশি হাজ গরে। উবাত্তিন আরো। উবা সিসিয়ানিল্লা হাজ গরে, অ্যানালজেসিয়াল্লা হাজ গরে। ইয়ার ফরে gets concentrated in synovial fluid. এই হতাগান ইয়ান সুন্দর গরি ফুনিল। Gets concentrated in synovial fluid. What is mean by synovial fluid? কি হইলাম সিনোভিয়াল ফ্লুইড মানে আগে? ইয়ান হতা ইয়ান এর আগে হই দে ফেলাইলাম মুখত্তুন এতে। উরে গিয়া গপ মাঝে, শুরুর মাঝে হই দিলাম, ফার্স্ট ক্লাসর মাঝে। সিনোভিয়াল ফ্লুইড হদে গিরা ধরো আঁডুত্তুন ফ্লুইড ফানি বাইর ন গরিয়া, ইবারে হদুন সিনোভিয়াল ফ্লুইড। ইবা বলে দাবা ইবা সিনোভিয়াল ফ্লুইডর মাঝে যাইয়ারে কনসেন্ট্রেট অই যাগই, হেডে যাইয়ারে তেজ অই যাগই। হেতল্লা preferred in anti-inflammatory condition. এ হেতল্লা ইবারে বেশি ফছন্দ গরে দে কিয়ার মাঝে, অ্যান্টি ইনফ্ল্যামেটরি দাবাই হিসাবে। আর্থারাইটিস, যেন্দিলা নাকি গিরার ভিতরে কি অই যাগই, ফুলি যাগই, গিরার ভিতরে inflammation O, condition of joint, মানে আর্থারাইটিসল্লা আরিয়া, লেফানাল্লা, লেফানা যিন আছে, ဒူးရောဂါ ခါးရောဂါ অক্কল যিন আছে, এই আর্থারাইটিস ইনল্লা, স্পন্ডাইলাইটিস ইনল্লা বেশি ভালা হাজ গরে বলে। কিয়ল্লা? দাবাইবা যাইয়েরে সিনোভিয়াল ফ্লুইডর মাঝে, গিরার মাঝে ফানি আছে দে, ইনর মাঝে যাই জমে গই। হেতল্লা হেডে কি প্রোস্টাগ্ল্যান্ডিন বাইর অইতো ন দি দেরি। হেডে যাইয়েরে। হিয়ানল্লা বেশি ভালা হাজ গরে ডাইক্লোফেনাক সোডিয়াম, মানে প্রেফারেন্সিয়াল COX-2 ইনহিবিটরস। ইয়ার ফরে incidence of hepatotoxicity is more. ইবার মাঝে হেপাটোটক্সিসিটি অইবার চান্স বেশি। কিয়র ডিক্কা? আইবুপ্রোফেনত্তিন আরো বেশি। ও প্যারাসিটামলর ডিক্কা। ডাইক্লোফেনাক সোডিয়ামে তইলে ডাইক্লোফেনাকে কি গরে, লিভাররে কি গইত্তো চা? নষ্ট গইত্তো চা। ইয়ার ফরে ইবা দাবাই আছে দে ওরালি ফা যা, ইবা বেশি বউত ডিক্কা দাবাই আছে, ইবা বেশি ব্যবহার গরে দে এর ভিতরে মানে ব্যথার ওষুধর ভিতরে। তই ওরাল ফা যা, মুখে হা দে, IM, intramuscular, rectal ফা যা, রেকটাল হইলে সাপোজিটরি ফা যা দেরি। টপিক্যাল জেল, ওত্তু ডলি দিবলা জেলও ফা যা, অপথালমিক প্রিপারেশন, চোখর ড্রপও ফা যা। বউত ডিক্কা ফা যা। এই, কয়লান লই ফেলাস ইয়ানতুন, কয়লান লই যা কইছি। তইলে tablet, injection, gels, topical use, eye drops, in বেক্কিন বিভিন্ন ধরনর ফা যা দে ওষুধ ইবা তইলে। ইবার ডোজ হন্দিল্লা, ডঁর মাইনষল্লা ডোজ অইয়ে দে 50 এমজি বিডি। দিনর মাঝে 50 এমজি মিলিগ্রামর ধরে দুই বেলা, দুই টাইম ইউজ গরে। এই ডোজ তো আছে দে মেগলিন গিয়া 50 এমজি। যারাত্তুন একবার হাইয়েরে ফুরা দিন হাইতো মনে ন হর, একবার হাইতো মনে হর, হিতারা 100 milligram sustain release dose ব্যবহার গরি ফারিবো। সাস্টেইন রিলিজ হইলে হন্নিল্লে? ডাইক্লোফেনাকর মাঝে সাস্টেইন রিলিজ হন্না, জসিম হন্না রে? তোরারে দাবাইবা আগের হতা আগে হইলাম। ডাইক্লোফেনাকর মাঝে সাস্টেইন রিলিজ দাবাই হন্না আছে? ভোল্টারিন SR নাই? এনকেলা হনে ফারস? ভোল্টারিন SR। ভোল্টারিন SR হদে ইবা সাস্টেইন রিলিজ ন নে, ইবা উগ্গুয়া হাইলে ফুরা দিন আর হা ন ফুরিবো। ইবা আস্তে আঁতি যেরে আস্তে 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 বাইর গরিবো দে, ওষুধরে এক্কুয়ারে নিতে ন দিবো তল্লা। উগ্গুয়া হাইলে দিনর মাঝে দুই বেলা হন ন ফুরিবো। অথবা এনে, তইলে 50 এমজি ধরিলে দিনে দুই টাইম, কিন্তু 100 এমজি হাইলে সাস্টেইন রিলিজ হাইলে দিনে OD, OD হইলে উগ্গুয়া, এহন তোঁয়ারারে OD-র ব্যাপারে জানাই দিয়ুম। ইউজেস, ইউজ এস্তেমাল গরদ্দে post operative pain, অপারেশনর ফরে পেইন অদে হিবাল্লা ব্যবহার গরে, renal colic, kidney সিসিয়ানিল্লা। RA হইলে কি রে, rheumatic arthritis, acute goat, goat হইলে ডুলা রগ আরি নে, আরো গিরা গিরা বেশি যাগই দিবা আরি। অ্যানকাইলোজিং স্পন্ডাইলাইটিস, যিবা নাকি গিরা অক্কলর মাঝে মেইনলি দাঁড়ার স্পাইনর মাঝে ডিজেনারেটিভ চেঞ্জ আইয়ে, এডে ফানি অদুয়া, ইবা আরি অ্যানকাইলোজিং স্পন্ডাইলাইটিস, ইবা অদে আর্থ্রাইটিস ডিক্কা মিক্কা আরি। হিনর মাঝে ব্যবহার অ। Eye drop for post operative anti-inflammation of eye, চুকল্লা ব্যবহার গরে দে, এই ডাইক্লোফেনাক, এই I drop ইবা যারারে চোক অপারেশন গরিবো, হিতারারে ফুরিবো সিসিয়ানিল্লা ব্যবহার গরি দিরি। এ ইন্ডোমেথাসিন, ইন্ডোমেথাসিন ইবা ইন্ডিয়ার ওষুধ বেশি বানায় ইন্ডিয়ায়, এডি আছে। ইবা তো হই ফারো কিয়ল্লা ব্যবহার গরো, মেইনলি আঁডু বিয়ারাম তাঁডু বিয়ারামল্লা বেশি ব্যবহার অদে হেডে আছে। ইবা অইদে এন্না। গিয়া ডাইক্লোফেনাক ইবা কেনগরি হাইবো, ইবা হাইলে বেশি অশান্তি লাগে, হেনগরে এডে নিজেও হাইলে দাবাই খুলিবার ফুঁয়াতে ফুঁয়াতে গাত অশান্তি, বেশি মাথা ব্যথা গিয়া গরে, মাথা ঘুরা। ডাইক্লোফেনাক হদে ইবা ব্যথার ওষুধ মাঝে মোস্ট ইউজ গইজ্জে দে উগ্গা দাবাই। মোস্ট কনভেনিয়েন্ট উগ্গা দাবাই, কিন্তু অনরা গরন দে ইবা ইউজ, অনরা গরন দে আর তো বেশি ডর লাগে, ইবা ঢাকা যাইতে দা। ডাইক্লোফেনাকে ইবা যেত্তম মাঝে প্রেফারেন্সিয়াল COX-2 ইনহিবিটরস তো, মন্তর ইবা তো নন সিলেক্টিভ। ইবা COX-1রে নষ্ট, COX-1রে মারে, COX-2রেও বন্ধ গরে। তইলে ফেডরে ইবা নোকসান গরিবো কি ন গরিবো? ফেডরে নোকসান গরের দে ন নে, কিডনিরে নোকসান গরের দে ন নে, লিভাররে নোকসান গরের, বেক্কিনরে নোকসান গরের দে ন নে ইবা। তে ইবারে ডরা ন ফুরিবো কি? আর sodium salt, salt ইবা যেরে কিডনিরে বেশি নোকসান গরে, যেরে বেশি আঘাত গরে হিন। তে ইয়ার ফরে ফেডর তো বারোটা বাজায় ইবা। এ উগ্গা ওষুধ ইবার আঁই ফছন্দ গরি, sustain release company উগ্গা যিবা বানাইয়ে সাস্টেইন রিলিজ, ইবা নোভার্টিস কোম্পানি বানাই দে ফালা না। ভোল্টারেন ছাড়া খুবই ভালা লাগে আঁত্তুন। ভালা লাগে দে কেল্লা, ইবা গ্যাস্ট্রিকরে বাইপাস গরি যেরে হডে যাগই, আঁতিত যাগই, হিন্তু সাস্টেইন রিলিজ গরি। আস্তে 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 রিলিজ গরি দে, আবার ফেডর মাঝে যেরে বেশি বড় ধরনর আসর ন গরে। তে হিয়ানল্লা sustain release dose হদে ইবা বেশি ভালা নি, কিন্তু মহঙ্গা, যে ফাতে এফোর্ড ন গরি। উগ্গা diclofenac sodium tablet 2 টিঁয়া ফরে দে নইলে। কিন্তু সাস্টেইন রিলিজ হইতে উগ্গা 12 টিঁয়া ফরি যাগই। উগ্গা ট্যাবলেটর মাঝে 10 টিঁয়া বেশ কম অই যাগই। তে যে ফাতে এফোর্ড ন গরে। যে তারা সাপোজিটরি আছে দিন বেশি মহঙ্গা। সাপোজিটরি উগ্গা 60 টিঁয়া ফরিবো। দাম বেশি। উগ্গা 60 টিঁয়া ফরি যাইবো ডাইরেক্ট। এদিন উগ্গা তোঁয়ারারে হইলুম দে, বল খেলাইয়েরে কিনি গরি আইয়েরে বেতা অইয়ে দে। উগ্গা 60 টিঁয়ার ধরে সাপোজিটরি আনা ফইজ্জিল। তাই হেতল্লা ডাইক্লোফেনাক সোডিয়াম হদে ইবা কিন্তু ওরালি, লোকালি বিভিন্ন ধরনর গরি কি গরি ফারে, ফর্মুলেশন গরি ফারে, বানাই ফারে। ইয়ান ভালা। আচ্ছা, তারফর আঁরা ইন্ডোমেথাসিনত যাই। ইন্ডোমেথাসিন, ইন্ডোমেথাসিন ইবা অইলদে দে নন সিলেক্টিভ COX ইনহিবিটরস। ইবা COX-1 আর দে COX-2 select ন গরে। Has a potent anti-inflammatory effect. ইবাত্তুনো পোটেন্ট হইলে বেশি তেজ, anti inflammatory effect. ইনফ্ল্যামেশনর বিরুদ্ধে বেশি পোটেন্টলি হাজ গরে, তেজ রফতার গরি হাজ গরে। 2 নম্বর কি, it inhibits migration of neutrophils to inflamed area. এই দাবাই ইবায়ে ইনহিবিট মানে বন্ধ গরে, মাইগ্রেশন মানে যানিরে, নিউট্রোফিল। নিউট্রোফিল হদে কিরে? বেগ্গুয়া WBC-র পার্ট ন নে? WBC ফাঁচ ধরনর আছে দে, এডে নিউট্রোফিল উগ্গুয়া ন নে? এ neutrophil, basophil, basophil. এডে নিউট্রোফিলরে কি মাদে? তো জাগা দুক পাই, জাগাখান দুক পাই আছে হইলে জাগা হিয়ানর মাদে দুঁরি কি যাইয়েরে জাম দিবো গই। WBC-র ফাঁচ ধরনর হিন যাইয়েরে জাম দিবো গই দে ন? তাই হিনে যাইয়েরে ফুলাই ফেলে, জাগা হিয়ানরে কেঁচা গরি ফেলে। তইলে ইন্ডোমিথাসিনে কি গরে? নিউট্রোফিল অক্কলরে হে কেঁচা অইয়ে দে জাগা হিয়ানর মাঝে যাইতে ন দে। যাইতে ন দিলে জাগা হিয়ান কি ন অইবো, ন ফুলিবো, বিষ ন অইবো। বুইজ্জো না ইয়া? কিন্তু বিষয় দে হিয়ান এক্কান নরমাল মেকানিজম, হিয়ান এক্কান ভালা মেকানিজম। ইয়ান তরে গা এক্কান কেঁচা অইয়ে দে, দুক পাইয়ে দে, গার সেল ড্যামেজ অইয়ে দে, টিস্যু ড্যামেজ অইয়ে দে, ইয়ান দেহা দে। হিয়ানরে মাস্ক গরি দি রাখিবো ইন্ডোমিথাসিনে। মানে নিউট্রোফিল অক্কলরে ইনফ্লেম গইজ্জে দে এরিয়া হিয়ানত যাইতে ন দিবো। কেঁচা অইয়ে দে, ফুরি গিয়ে দে জাগা হিয়ানত যাইতে ন দিবো। যাইতে ন দিলে কি অইবো? তুই বেথা ফিল ন গরিবি, বেথা কেন ন গরিবি, বেথা কেঞ্জা ন গরিবি। তো তুই বেথা অই এহন, সিসিয়ানি অই এহন ন লাগিবো, বিষ অই এহন ন লাগিবো। হেনগরি এরে বিষ হমাই দি দিবি। তারফরে it is very effective in ankylosing spondylitis, acute gout and arthritis. দাবাই ইবা বেশি হাজ গরে এ আঁরার স্পন্ডাইলাইটিস যিন অরিয়া হিনর মাঝে, একিউট গাউট, গাউট রোগ আছে দে, ঢুলা হইলাম দি বারি, ঢুলা ইনর মাঝে, আর্থ্রাইটিসর মাঝে, আর্থ্রাইটিস অইলে লেপ আনা আরিয়া বর্মা অলর মাঝে, লেপ আনার মাঝে বেশি হাজ গরে। আঁই ইবা বেশি প্রেসক্রাইব গরি নেই, কিন্তু ইবায় তো ফেডরে বারোটা বাজা, ইয়ান তো হই ফারো। নন selective Cox inhibitor দে, ফেডরে তো বারোটা বাজাইবি, কিডনিরে ফেডরে। ইবা তইলে বেথার ওষুধ ইবা গিয়া দিয়া যাইবো না রে? ডেঙ্গির মাঝে দিয়া যাইবো না, জসিম? যাইবো না? ন যাইবো হল্লা দে। জসিম, যাইবো না রে? জি মাস্টার। ইবা বেথার ওষুধ ইবা ডেঙ্গির মাঝে দিয়া যাইবো না? নিউট্রোফিল ইবা? না, না, ইন্ডোমিটাসিন। ইন্ডোমিটাসিন দিয়া যাইবো না? ইন্ডোমিটারি? জি, জি, দিয়া ন যাইবো তো মাস্টার। কেলা? কি গরিবো দে ইবে? এটা তো ডেঙ্গু মাঝে তো বেথার ওষুধ দিয়া ন দি, আঁরা ফুরাত ন দি। এই আসো বা, অদে হিতারার বাফর দিন এক্সপেরিয়েন্স ইয়ান হদ্দে এডা ইয়ারে, ফন্না ফুরদ্দে বলে। আঁই হইতে চাইদ্দে, কিয়ল্লা দিয়া ন যাইবো দে, হিয়ান বার গইত্তে চাইদ্দে। তো বেথার আঁরা ন দি দে হিয়ান দহন ন, হিয়ান তো তোঁয়ারা ন দো দে। ইবে কি গরিবো দে? ব্লিডিং টেন্ডেন্সি বাড়াই দিবো দিরি, থ্রম্বোক্সিন হমাই দিলে মাত্র ব্লিডিং টেন্ডেন্সি ন বাড়ে নে? গিয়া লগত তো লো ন গরিবো নে, লো ন যাইবো নে, লো যাইবার চান্স বেশি তো, লো ফানি অইবার। কেঙ্গুরি দিবি? মরি দিবি, জান বাঁচাই ন ফারিবি আবার, কিয়ামত যাইবে। তইলে ইবা ইনল্লা বেশি হাজ গরে ন, ইবা দাবাই ইবা অরালি ফা যা, আই ড্রপ, চোগর ড্রপও ফা যা, সাপোজিটরিও ফা যা। ডোজ অইয়ে দে 25ত্তু 50। TDS মানে দিনে হ টাইম লইবা, TDS মানে দিনে তিন টাইম। এহন ইন চাইয়ুম উপর মাঝে, প্রেসক্রিপশনর মাঝে। তারফরে সাইড ইফেক্ট কি কি এন কইলে has prominent GI effect. ইবায় মানে ফেডরে এব্বারে আলাদা গরি বাইজ্জা। GI side effect মানে ফেডর মাঝে সাইড ইফেক্ট গরি দিরি নে। বেডুয়া সুসু অক্কল হডে। ফেডর মাঝে বেশি গরে, ফেডরে বেশি নুকসান গরে। CNS side effect, central nervous সিস্টেমর মাঝে হন্দিলা হন্দিলা সাইড ইফেক্ট অক্কল গরে কইলে 1 নম্বরর মাঝে সিভিয়ার হেডেক, মাথা পুষ ইবা হাইলে ফরে মাথা হঁরানি আনে, কনফিউশন আনে, হ্যালুসিনেশন আনে, etcetera. Hallucination, hallucination হইলে কি হইলাম দে ইয়ার আগে একবার একজনে ভালা গরি রেসপন্স গইজ্জিল, হ্যালুসিনেশন। তোঁয়ারার ক্যাপ্টেন জুনাইদ নাই? জি মাস্টার, আছে যে। হ্যালুসিনেশন মানে অইলে গাবি আবাজ শুনে দুয়া, নিজরগুন নিজে মনে মনে হতা হদি নিদি। হ্যাঁ। তে এন্দিলা তেন্দিলা অদে area contraindicated in epileptic. What is epileptic? Epileptic মানে ইয়ার আগে হইলাম দে আছে, একবার ন বহুতবার হইলাম। এপিলেপটিকর ফুয়াতি দিয়া ন যাইবো বলে। এপিলেপটিক হইলে? এপিলেপটিক বিয়ারি মারি দিয়া ন যাইবো। আওয়াজ ন আইয়ের। সুয়া ফিরা বিয়ারি মারে, ন? সুয়া ফিরা বিয়ারি মারে দিয়া ন যাইবো। Psychiatric patient and drivers. ফল বিয়ারি মারে দিয়া ন যাইবো, ড্রাইভার অক্কলরে দিয়া ন যাইবো। ইয়ার ফরে আর উগ্গা অইদে মেফেনামিক অ্যাসিড, মেফেনামিক অ্যাসিড। মেফেনামিক অ্যাসিড মেইনলি হই ফারো মাথা বেথাল্লা ব্যবহার গরি। টাফনিল দো, আর উগ্গা টাফনিল, টাফনিল, টাফনিল। হ্যাঁ ন হ? এই জসিম, টাফনিল নে রে ইবা? জি স্যার। মেফেনামিক অ্যাসিড হঅ দে ইবা টাফনিল নে? হ্যাঁ? বুঝা নয়। ও টাফনিল, টলফেনামিক অ্যাসিড, এক্কানা বেশ কম দে, এই গ্রুপ উগ্গা নে এক্কিনি বেশ কম দে। টাফনিল অইলে টলফেনামিক অ্যাসিড, ইবা অইদে মেফেনামিক অ্যাসিড। এক গ্রুপর দাবাই। মেফেনামিক অ্যাসিড এক্কানা এক্কান চিজল্লা বেশি ইফেক্টিভলি ব্যবহার অ। কিয়র মাঝে হইত ফারো নে? মাইগ্রেনর মাঝে ব্যবহার অ, আর এক্কান জাগার মাঝে ব্যবহার অ দে, মাইয়াফুয়াইন্দর ডিসমেনোরিয়ার মাঝে। What is dysmenorrhea? মাসিক অইয়ার উগ্গা বেথা অদে ইবার মাঝে। হ্যাঁ, গুড। ইবার মাঝে বেশি ব্যবহার অ। ইবা অইদে নন selective Cox inhibitor. ইবা অদে সিলেক্ট ন গরে, তইলে ইবা অদে দিনুয়ারে বাইজ্জা। It has analgesic, antipyretic and weak anti-inflammatory effect. ইবার মাঝে অ্যানালজেসিক হাজ বেশি গরে, সিসিয়ানিল্লা বেশি হাজ গরে, হেতল্লা মাথা ব্যথাল্লা বেশি হাজ গরে দুয়া। অ্যান্টিপাইরেটিক অইলে জ্বরল্লা হাজ গরে, জ্বর ফেলা, উইক মানে কমজোর হিসাবে হাজ গরে। Anti inflammatory effect মানে এক্কানা হম গরে দিরি। ইনফ্লামেশনর বিরুদ্ধে অইলে বিষল্লা হাম হম গরে। তইলে ইবা ব্যবহার গরিবা দে গিয়া মেইনলি কিয়র ডিক্কা? আইবুপ্রোফেনর জাগার মাঝে বিরুদ্ধে। আইবুপ্রোফেনর ডিক্কা। ইনফ্লামেশনল্লা হাম হম গরে দে তল্লা অ্যানালজেসিকল্লা মেইনলি ব্যবহার গরিবা। It is used in dysmenorrhea ডাক হয়। ডিসমেনোরিয়াল্লা মেইনলি ব্যবহার অ, অস্টিওআর্থ্রাইটিস, লেপানাল্লা ব্যবহার অ, rheumatic arthritis. What is osteoarthritis and rheumatic arthritis? In ফরিবা লাম্বা গরি, হিন মতে এহন হই লাভ নাই। অস্টিওআর্থ্রাইটিস হইলে কি, রিউম্যাটিক আর্থ্রাইটিস হইলে কি, হালকা বেশ কম দিরি নে। অস্টিও হদিবাল মোস্টলি ক্রনিকা, রিউম্যাটিক তিন আরো ন। আচ্ছা, ওরাল ডোজ অইয়ে দে 250 টু 500 ইবা। ইবা মুখত্তু ফা যা দে, TID, দিনে তিন টাইম ফর্যন্ত হাই ফারে। আর উগ্গা অইয়ে দে সিলেকক্সিব, এটেরিকক্সিব, সিলেকক্সিব, দিনু এক গ্রুপর ভাই ভাই। ইবা কি দাবাই রে? এদুন হতা হইদ্দে এর ভিতরে ইবা আলাদা ন। ইবা কি দাবাই? হনা হনিক্কা জরুর রেসপন্স গরলে, ইয়া মাদে এতদিন হই বাদে গুনা দুয়া দুয়া ক্লাস গইজ্জি, শুধু এগিয়া ইবার ওরে, ইবা হামাক্কা চিনি ফারা হুরু ফুঁয়াতি ফুঁয়াতি। কক্সিব গ্রুপ হইলে হন্ন? বিষল্লা। ও বাজিরে, আইজ্জে বিষল্লা। কক্সিব ইবা কি? COX-2। এই হিয়ানিরে হইদ্দে। COX-2 inhibitor. দুই ধরনর দাবাইর নাম হইয়ি দে এড়ে এতদিন তিন্ন তিন্ন লেকচারর মাঝে। শুধু COX-1 দে COX-2, COX-1 দে COX-2, COX-1 দে COX-2। জি, জি। হইদ্দে এড়ে ভিতরে। যেদুন হইয়ি বেগ্গিন অইয়ে দে নন selective Cox inhibitors, COX-1 দে COX-2 দিনুয়ারে ব্লক গরে। সিরিফ উগ্গুয়া জাত, কক্সিব জাত। হিবায় COX-2 রে আলাদা সিলেক্টিভলি কি গরে দে, ব্লক গরে দে। হেন হইলাম ধরো না, সেলেকক্সিব, এটেরিকক্সিব, মিলি দুয়া ওষুধ ব্যবহার অ দিরি। এ দুয়া ওষুধ হিন যদি ন চিনর গেলে, এতদিন কি হইব, হইদিন বেহার হইব নইব না। এড়ে সেলেকক্সিব হদিবা COX-2 ইনহিবিটরস। ইবে COX-2 রে বাছিয়ারে ইনহিবিট গরিবো। COX-2 রে বাছিয়ারে ইনহিবিট গইল্লে ইবে হারে হারে বাছাইবো হসাই তইলে? আজিজ, আজিজ ঢুকি ফাইজ্জে না? আজিজ আছো না? পেডত কম নুকসান অইবো, কিডনির মাঝে হম সমস্যা গরিবো। হার্টর মাঝে হম সমস্যা গরিবো। ইবায় হার্টরে নুকসান গরে আবার। তোঁয়ারারে ওদিন হইলাম দে শুরু লয়। ইবায় প্লেটলেট, কিডনি নুকসান গরিবার কথা হতা। ইবায় COX-1 রে ব্লক ন গরে, শুধু COX-2 রে বাছিয়ারে গরে দে, সাইক্লোঅক্সিজেনেস 2 রে গরে দে ব্লক। তইলে প্রোস্টাগ্ল্যান্ডিন 2 বাইরে ন ফারিবো দিরি E2। E2 বাইরে ন ফাইল্লে COX-1 বাইরে ফারিবো। তইলে ইবায় পেডরে নুকসান হম গরে, কিডনিরে নুকসান হম গরে, কিন্তু হার্টরে আলাদা গরি নুকসান গরে ইবে, ন? তইলে যেদুন দুয়া কক্সিব দাবাই আছে, এদিন অইয়ে দে COX-2 inhibitors. Celecoxib is significantly more selective for the inhibition of COX-2 than COX-1. COX-1 রে এব্বারে ন গরিবো দে ন, এব্বারে হম গরি দিরি, ইয়ান তো ইয়ান হতা ইয়ান মোতাবেক। সেলেকক্সিব হদিবা সিগনিফিকেন্টলি মোর সিলেক্টিভ, ইবে বেশি সিলেক্ট গরি বাছিয়ারে বন্ধ গরে, হারে বাছিয়ারে বন্ধ গরে দে, for the inhibition of COX-2। COX-2 রে ব্লক গরিবার সন। COX-2 রে ব্লক গরিবার সন বেশি বাছিয়ারে গরে দেন COX-1। কিয়ত্তিন আরো? COX-1 অত্তিন আরো। তইলে COX-2 রে ব্লক গরিবি। এতল্লা ইবারে COX-2 inhibitors হ। Used for the treatment of rheumatic arthritis, osteoarthritis and pain. Mohammad Jubair, মং জুবাইর, আওয়াজ আইয়ের? তোরা গিয়া মিউট গরো না, আওয়াজ আইয়ের। সেলেকক্সিব হদিবা সিগনিফিকেন্টলি মোর, কিরে, আওয়াজ আইয়ের দেখ না। তইলে ইয়ানতুন ইবা ব্যবহার অদে used for the treatment, কিয়ল্লা কিয়ল্লা ব্যবহার অন হইলে rheumatic arthritis, rheumatic arthritis অল্লা ব্যবহার অ, গিরা বিয়ারাম আছে দে ইবারে নে, গিরা ফুলি যাগই দে ইবারে। অস্টিওআর্থ্রাইটিস, যিবা আড্ডির মাঝে আর্থ্রাইটিস অ, ইনফ্ল্যামেশন অইবা, মাল্টিপল গিরা এফেক্ট গরিবা, এন্ড পেইন, বিষল্লা ব্যবহার অ। তইলে ইবা anti inflammatory mainly, কিন্তু selective COX-2 inhibitors। ইয়ার ফরে do not affect platelet aggregation। তইলে ইবে প্লেটলেট এগ্রিগেশনর মাঝে হাজ গরিবো নাকি? ইয়ান তো হওয়াই ন ফইত্তো। আঁরা বুঝিতে মোতাবেকে ইবে জুলর লাই নুকসান ন গরিবো, স্টমাকর লাইও, কিডনির লাই নুকসান ন গরিবো, প্লেটলেট এগ্রিগেশনর মাঝে হনো এফেক্ট ন দিবো। ইয়ান তো আঁরাত্তু এক্কান মেকানিজমত্তু বেগ্গিন জানিবার হতা ইন, ইন কিছু হইবার হতা ন। অ্যাডভার্স ইফেক্ট কি এন হইলে, এডিমা, ইবায়ে নুকসান গরে দে এডে, এডিমা গরে, হাইপারটেনশন গরে, র্যাশেস গরে। এই তিনিয়ান মেইনলি অরদ্দিনিয়ান হার গিয়ারে সিমটম, হার্টর সিমটম ন। মাইনষর গা ফুলে দে হার্টর কারণে ন নে, হাইপারটেনশন, প্রেশার বাড়ে দে হার্টর কারণে। তইলে হার্টর মাঝে ইবে কি গরে? নুকসান গরে। ইয়াত্তুন নিচত্তু কি হইয়ে দে সসে? লেস ইয়া দে মাসা জোয়া। হ্যাঁ। মানে হম মানষত্তুন বেশি সে ইবা হাইয়ারও, ঠেঙত্তুন, আতত্তুন এইল্লা, অঁলত্তুন এরি জিয়া। চাম যাগই হালা হালা অইয়ারও। ইবা কিয়ল্লা অদে ইবা? ইয়ান হনো আঁই স্পেসিফিকলি ফোকাস ন গরি, আঁই স্পেসিফিক হনো উগ্গুয়া বই কিতাবর মাঝে এহন পর্যন্ত হনো গিয়া ন গরে। ইয়ান এই ফত্যিগ্গুয়া মাইনষরে ডিলা ডিলা আলামত অইবো বুলি হতা নাই। কিছু কিছু মাইনষত্তুন আননোন কি অক্কল সাইড ইফেক্ট অক্কল অইত ফারে। ফত্যিগ্গুয়া দাবাইর মাঝে এন হই ন ফারিবো দে উগ্গুয়া ফার্মাসিউটিক্যাল সায়েন্টিস্ট যারা আছে, যারা মেডিসিনাল সায়েন্টিস্ট অক্কল আছে, দাবাই গিয়া ফর্মুলেশন গরে, তারাই এহন হই ন ফারিবো দে কি ফত্যিক্কান ফলানা ফলানা, স্পেশালি ফলানা দাবাইত্তুন ফলানা ফলানা সাইড ইফেক্ট অইবো বুলি হই ন ফারিবো। তইলে হিয়ানর মানে বুঝা যার দে, হিবা হাইলে, টরি হাইলে, এটেরিকক্সিব, সেলেকক্সিব হিন হাইলে, এহন কি হইয়ে দে, চাম হালা অই চাম যাগই দেরি। হিয়ান এক্কান হিতা ইনর অ্যাডভার্স ইফেক্টর ভিতরে এরে তইলে। এডে কি হইয়ে অ্যাডভার্স ইফেক্টর মাঝে সসিয়া? আরো সো তইলে, আঁই হিয়ানর ব্যাপারে শেষত্তু হইর। Less gastric effect, ইবে গ্যাস্ট্রিকর মাঝে বেশি এফেক্ট ন গরিবো, গ্যাস্ট্রিকরে বেশি নুকসান ন গরিবো ন। আবার কি হর এন্তুন হাই কার্ডিওটক্সিসিটি, তোঁয়ারারে যিয়ান শুরুত্তুন ধরি হইয়েরে হতাগানা। ইবায়ে কার্ডিওটক্সিসিটি বেশি গরে। হার্টর মাঝে নুকসান গরে হইতে হইলাম দোয়া, হার্টর মাঝে টক্সিক জাহির গরে বুলি। হার্টর মাঝে, হার্টল্লা বুলি ইবায়ে আসাইতিং গরে। এনে বিশাল হার্টল্লা দাবাই ইবা। ইলেকট্রোলাইট ইমব্যালেন্স, ইয়ার ফরে কি গরি দে? গার মাঝে sodium, potassium, magnesium, যেদুন ইলেকট্রোলাইট অক্কল আছে, হিনরে বলে ব্যালেন্স থাকিতো ন দে। তইলে ইলেকট্রোলাইটরে ব্যালেন্স গরে দে মেইনলি গার ওয়াটার সিস্টেমে, রিনাল ওয়াটার সিস্টেমে, ফানির সিস্টেমে আর দে হার্টর সিস্টেমে, কার্ডিওভাস্কুলার সিস্টেমে। তইলে হার্টর মাঝে ডিস্টার্ব দিলে গার এই ইলেকট্রোলাইট ব্যালেন্স থাইতো ন দে দেরি বেই এনে। ইয়ার ফরে নুকসান কি কি গরে হইলে সাইড ইফেক্টর মাঝে হেডেক গরে, ডিসপেপসিয়া, বদহজমি গরে, ডায়রিয়া গরে, অ্যাবডোমিনাল পেইন গরে, are the most common adverse effect। ইনি দে কমন। তইলে আনকমন বউত ডিক্কা কিয়ত থাইত ফারে জুনাইদ? এই সাইড ইফেক্ট অক্কল থাকিত ফারে, যেন্দিলা এহন হইয়ো, চামররেও হেন্দিলা এফেক্ট গরে, চামররে এফেক্ট গরিত ফারে দে, চামর মাঝেও গুরা গুরা কি অক্কল আছে, রক অক্কল আছে, ক্যাপিলারিস অক্কল আছে, অইতোবা হেডে যাইয়ারে ইবায়ে লৌ ফোঁছিতো ন দে, ন দনর কারণে গার চামর যিবা লেয়ার আছে, ইবা কি অ ড্যামেজ অ, হেন্দিলাত্তুনও জিনিস ইয়ান অই আইত ফারে সম্ভাবনা আছে। কিন্তু ফত্যিক্কান চিজরে মেনশন গরিবো বুলি হতা নাই, অত এনিয়া। অত বুঝা গিয়ে নে ইয়ান? জি, জি, মাশাআল্লাহ, বুঝা গেছে। ইয়ার ফরে প্যারাসিটামল। প্যারাসিটামলরে আরেক্কান কি নাম হঅ দে? অ্যাসিটামিনোফেন। ইবা অ্যাসিটাইলেশন গরিয়ারে গিয়া গরে দে তল্লা। ইবারে অ্যাসিটামিনোফেন হঅ ইবারে গিয়া মাঝে। মেইনলি আমেরিকার মাঝে ইবারে গিয়া হঅ, অ্যাসিটামিনোফেন হঅ, ব্রিটিশে প্যারাসিটামল হঅ দিরি, আঁরা ব্রিটিশর উগ্গুয়া ব্যবহার গরি দিরি। তইলে ইবা অইদে, ইবায়ও দে non selective inhibitor of COX। ইবায়ও কক্স 1 আর দে কক্স 2 দিনুয়ারে ব্লক গরে, উগ্গুয়ারে ন বাছে। তইলে ইবার মেকানিজম কি সসাই? মেকানিজম হনো আঁই তোঁয়ারারে মেকানিজম ন হই হই দুয়ার কানে মেকানিজম হওয়া ফরের কি ন ফরের চ। ইনহিবিট, ইবে ব্লক গরে prostaglandin synthesis. Prostaglandin সিনথেসিসরে, প্রোস্টাগ্ল্যান্ডিন টলুইমুরে কি গরে? বন্ধ গরে। In the CNS, central nervous system-or মাঝে। Hence, হেতল্লা have a potent analgesic antipyretic effect. এতল্লা ইবাত্তু ভালা সিসিয়ানির বিরুদ্ধে আদ্দে জ্বরর বিরুদ্ধে হাজ গরে দিবে। অ্যান্টিপাইরেটিক অলা হাজ গরে, পাইরেটিক অলা, পাইরেটিক অইলে জ্বরল্লা হাজ গরে, অ্যানালজেসিক অইলে সিসিয়ানিল্লা হাজ গরে দিবে। শাহ আলম ভাই, মিউট গরো, তোঁয়ার এত আওয়াজ আইয়ের। তইলে তইলে ইবাইয়ে প্রোস্টাগ্ল্যান্ডিন বন্ধ গরে, প্রোস্টাগ্ল্যান্ডিন বন্ধ গইল্লে মতো সিএনএস অর মাঝে ইবাইয়ে অ্যানালজেসিক, সিসিয়া দে হিয়ান গায়, হন্না নামে সিসিয়ার হিয়ান অত ফাইতো ন দে, আর জ্বররে হমাই ফেলে। যার ইবার mechanism, main mechanism অইলদে প্রোস্টাগ্ল্যান্ডিনরে ব্লক গরি দিয়া, মানে কক্স 1 আদ্দে কক্স 2 দিনুয়ারে ব্লক গরি দিলে প্রোস্টাগ্ল্যান্ডিন সিনথেসিস আর ন অইবো দূর। হতা মেইন হিয়ান। ইয়ার ফরে but have less effect in tissue prostaglandin synthesis, so have poor anti-inflammatory activity. আবার কি হইয়ে? ইবাইয়ে সিএনএস অর মাঝে ব্লক গরে দিবে মতো tissue prostaglandin synthesis or মাঝে হাজ ন গরে। হেতল্লা সিসিয়াইলে বেশি বিষ অইলে ইবে বেশি বিষরে ন হমা, বেশি সিসিয়ানিরে ন হমা দে। ইয়ান অর্থ এনে হতা ইয়ান কি হইতে চাইন অর্থ এনে? সিএনএস অর প্রোস্টাগ্ল্যান্ডিন বন্ধ গরে, মন্তর টিস্যু প্রোস্টাগ্ল্যান্ডিন বন্ধ ন গরিবি। তইলে লোকালি বেশি হাজ ন গরিবি। মনত গরা, এই জিনিসটা মনত গরিবা। মানুষ উগ্গাত্তুন অপারেশন গইজ্জে, অপারেশন গরির ফরে জ্বালা ফুরানি গরের, ফুরের দে ইবা কিয়র কারণে? সেন্ট্রাল নার্ভাস সিস্টেমে গিয়া দে দে। মানুষ উগ্গাত্তু হদে অপারেশন গইজ্জে বলে ফলানারে অপারেশন গরিয়ারে হদে দাবাই দিয়ে, ইন্ডো গিয়া দিয়ে। ডাক্তর হদে রিজার্ভিস্ট দিয়ে, রিজার্ভিস্ট মানে এসিক্লোফেনেক দিয়ে, হিনগর। তোঁয়ারা এসিক্লোফেনেক ন দিয়ারে, তোঁয়ারা ইবারে কি দিত ফারিবা? ফার্মাকোলজি যদি ভালা বুইজ্জো হইলে তোঁয়ারা ইবারে নাফারে 1 গ্রাম গরি দিত ফারিবা, উগ্গা এডল্টরে। নাফা 1 গ্রাম দিলে কি অইবো দে রে একজন আই? এহন হইতে হতা এন তো হসাই। নাফারে 1 গ্রাম দিলে মাসে বাদে সিসানি হমি যাইবো দিরি। নাফা প্যারাসিটামল রে, প্যারাসিটামল 1 গ্রাম 1000 মিলিগ্রাম যত মাঝে দিয়ো, হিবাইয়ে টিস্যুর মাঝে প্রোস্টাগ্ল্যান্ডিন বন্ধ গরিবো দে নাকি সিএনএস প্রোস্টাগ্ল্যান্ডিন বন্ধ গরিবো দে? ইবাইয়ে সিএনএস অর মাঝে সেন্ট্রাল নার্ভাস সিস্টেমত্তুন নেলিবো দে প্রোস্টাগ্ল্যান্ডিন হিবারে বন্ধ গরিবো দে। হিবারে বন্ধ গরিলে মত্তর ব্রেইনে অর ন ফাইবো। ফুরের দে হড়ে ইয়ান, সিসিয়ার দে হড়ে ইয়ান। তইলে উগ্গা পোস্ট অপারেটিভ গিয়ারে ডাক্তর অক্কলে বেশা বেশি ম্যাক্সিমাম ডাক্তর অক্কলে কি ব্যবহার গরে? এসিক্লোফেনেক তিনে যিন আছে এরিয়া, যিন কক্স 2 ইনহিবিটার্স পোটেন্ট আছে হিন ন দিয়ারে 1 গ্রাম প্যারাসিটামল দিবলা চেষ্টা গরে। আঁর আতর হতা, আঁই হেন্দিলা প্রেসক্রিপশন শত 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 আত কি গইজ্জি। মানে সিনিয়র কনসালটেন্ট অক্কল যারা অপারেশনর গিয়া অক্কল আছে, এরিয়া সার্জন অক্কল আছে ইতারা। মানে ইবাইয়ে অ্যানালজেসিক অলা, পোটেন্ট অ্যানালজেসিক অলা হতুনত হাজ গরে দে বেশি, ইবাইয়ে mainly central nervous সিস্টেমত্তুন প্রোস্টাগ্ল্যান্ডিনরে ব্লক গরে দে তলা। এই ইয়ান তো হতা ইয়ান হইয়ে দিয়া। Have less effect in tissue prostaglandin synthesis. Tissue লেভেলর মাঝে যাইয়েরে প্রোস্টাগ্ল্যান্ডিন সিনথেসিস বন্ধ গরে দিবা হম, লেস এফেক্ট, ইবা এফেক্ট হম গরে। সো হেতল্লা have poor anti-inflammatory activity. হেতল্লা গা মাঝে হনো এক্কান কেঁচা অইলে, ফুলিলে, বিষ অইলে, হিয়ানর মাঝে বেশি হাম হম গরে দে। পুয়ার অ্যাক্টিভিটি গরে দে হইয়ে দে। ইয়ার ফরে সসাই প্যারাসিটামল হড়ে ইউজ গরে সসাই এজ অ্যান্টিপাইরেটিক, ইবারে জ্বরল্লা ব্যবহার গরি, to reduce body temperature during fever, ফিভারর মাঝে বডি টেম্পারেচার হমাইবল্লা, এজ অ্যানালজেসিক, সিসিয়ানিল্লা ব্যবহার গরি, two relieve headache, মাথা হঁরানিল্লা, টুথএক, দাঁত সিসিয়ানিল্লা, মায়ালজিয়া, গা হঁরানিল্লা, ডিসমেনোরিয়া, মাসিকর বেথাল্লা। আরো হিবা ব্যবহার গরি পিসিএম হদে প্যারাসিটামল ইরিনে, PCM is preferred analgesic antipyretic in the patients with peptic ulcer. আর এক্কান ইবা অইয়ে দে বেশি প্রেফার্ড, বেশি ফছন্দর দাবাই, কিয়ল্লা, সিসিয়ানিল্লা দে জ্বরল্লা, ইন পেশেন্ট, ও বিয়ারি মাইয়ুনত্তুন with peptic ulcer. যারাত্তুন নাকি ফেডর মাঝে ঘা আছে, হেমোফিলিয়া, হেমোফিলিয়া মানে রক্ত কি আছে, ফানি আছে, ব্রঙ্কিয়াল অ্যাজমা, তারফরে দনি আছে, এন্ড চিলড্রেন, গুরা ফোয়াইন্দল্লা। এ গুরা ফোয়াইন্দল্লা অইতি, অ্যাজমা বিয়ারিম্মাল্লা অইতি, হেমোফিলিয়াল্লা অইতি, পেপটিক আলসারল্লা, ইবা সিসিয়ানিল্লা দে জ্বরল্লা বেশি হাজ গরে দে, বেশি ব্যবহার গরে দে দাবাই। হেঙ্কাল্লা হইয়ে রে। ইবাইয়ে অইন্য প্যারাসিটামল হঅ দে ইবাইয়ে অইন্য কিয়ত্তিন আরো যেদুন NSAID আছে, নন সিলেক্টিভ কক্স ইনহিবিটার্স আছে, বেক্কিনত্তিন আরো ফেডরে হম নুকসান গরে দে হেডে ভিতরে 1 নম্বর। তইলে পেপটিক আলসার ফেডর মাঝে ঘা অইলে, হেন তইলে অইন্য উগ্গুয়া সিলেক্ট গরনত্তিন আরো ইবা সিলেক্ট গরন বেহতর ন অইবো? হেতল্লা ইবারে কিয়র মাঝে, পেপটিক আলসারর মাঝে ব্যবহার গরি ফারে দে। হেমোফিলিয়া, অইন্য গিনে তো ফেডর লৌরে বেশি ফানি গরি ফেলাইবো। হেতল্লা ব্যবহার গরে দে। এসমা বিয়ারিম্মাল্লা, এসমায়ে দে অইন্য গিনরে এসমা বাড়াই দিবো এতল্লা। গুরা ফুয়াইন্তরে কি অইন্য বেথার ওষুধ দি ফারর নে ন ফারর, ইবা অইলে দি ফারর, এন্দিল্লা। এই হিনল্লা বেশি ব্যবহার অ। ইবার ফার্মাকোলজিক্যাল অ্যাকশন কি? No effect on respiration. নিয়াসর মাঝে হনো ঝামেলা ন গরে। No adverse effect on CVS. Cardiovascular সিস্টেমর মাঝে, হার্টর মাঝে হনো ডিস্টার্ব ন দে। Less chance of GIT damage. ফেডর মাসে যে এসমা দে তারারে প্যারাসিটামল হাবাইলে গার টেম্পারেচার আরেক্কা বেশি হমি যাইলে এসমায় আরেক্কা বল ন ফাইবো দে। ঠান্ডা লাগি দিছে না নিয়ে। এন্দিলা হনো কি নাই, সাইন্টিফিক হনো ইলা প্রুফ নাই। নাই দে, ইবাইয়ে গায়ে প্যারাসিটামলে হমাইবো দে হনো আইজ্জা লাগে দিয়া তিনার হমাই ফেলিবো হেন্দিলা ন। এসমার মেকানিজম লই আর ইবার মেকানিজম লই হনো তাল্লুক ন গরে। ইবালে ইবালে হনো তাল্লুক নাই। তারপরে ইবাত্তু গরম রাখা। ন, ন, গরম, ইবে এদ্দুর হনো হমাইবো দে কি গাত্তু হনো একেবারে হনো হমাইয়ারে টেম্পারেচার নরমাল তিনার হমাদ্দে হেন তো হনো ন। আচ্ছা, no adverse effect on CVS, cardiovascular system মাঝে হনো অ্যাডভার্স ইফেক্ট ন গরে, less chance of GIT damage, GIT ফেডর সিস্টেমরে ড্যামেজ ন গরে, no effect on uric acid excretion. গাত্তুন অইন্য দাবাইয়ে কিডনিরে নষ্ট গরি, কিডনিরে হাম ব্লক গরি দিয়ারে ইউরিক অ্যাসিড বাড়াই দে, কিন্তু ইবে হিয়ান ন গরে। CNS devoid of salicylism. Central nervous সিস্টেমর মাঝেও স্যালিসাইলিজম, স্যালিসাইলিক অ্যাসিড যিবা স্যালিসাইলিজম অ হেডে জমা হিবা অইতো ন দে। So it is very safe drug. যেদুন বেথা দে সিসিয়ানির দাবাইর ভিতরে আছে, হে সবচেয়ে বেগ্গিনত্তে আরো সেফ দাবাই অইলদে paracetamol. So it's very safe drug হেন হই। বেগ্গিনত্তিন আরো সেফ অইয়ে দে ইবা। হেডে এদ্দুয়া, হিবা এদ্দুয়া এদ্দুর সেফ ন দে, ইবা এদ্দুয়া দাবাই হিবা এদ্দুয়া এদ্দুর সেফ অই বাদে দে, হিবা এদ্দুয়া মারি ফেলাই ফারে মানুষ। সবচেয়ে সেফ ওয়ে। কাইনেটিক কি সস অইবা? প্যারাসিটামল মানে প্লাস ক্যাফিন উগ্গুয়া আছে দে, হিবার লই আর paracetamol, normal paracetamol আর কি বেশ কম দে? ক্যাফেইন হদে কি জিনিস? ভাবি চাও আগে। ক্যাফেইন হদে ইবা কফি আর দে চার মাঝে থাকে দে উগ্গুয়া কেমিক্যাল। যিবাইয়ে ভালা হাজ গরিবো দে সিসিয়ানিল্লা, বেথা ওরিয়েন্টেড এরিয়া, সিসিয়ানিল্লা ভালা হাজ গরিবো। প্যারাসিটামল মিলিলে সিসিয়ানিল্লা আরো ভালা হাজ গরিবো। কিন্তু ইবে ঘুম, ক্যাফেইন যেত্তর মাঝে আছে, কফিয়ে যেন্দিলা ঘুম যাইতো ন দিবো, ঘুমরে ডিস্টার্ব গরিবো। হেতল্লা ঘুমর ডিস্টার্ব আছে দে বিয়ারিম্মাল্লা ক্যাফেইন ওলা ন ফাইবা, ব্যবহার গরি ন ফারিবা। এতে সিসিয়ানিল্লা, ওইক্কা অইন্য সিসিয়ানি মিসিয়ানি ওদি হিনল্লা বেশি গা হঁরানি তরানিল্লা বেশি হাজ গরিবি। ক্যাফেইন আছে দে তলা ফুঁতি। হিয়ান বেশ কম দে। উবা ক্যাফেইন ছাড়া প্যারাসিটামল, উবা ক্যাফেইন ওলা প্যারাসিটামল। অত না? জি, জি। তো ফার্মাকোকাইনেটিক কি? ওয়েল অ্যাবজর্ব অরালি, ইবা মুখত্তুন বেশি অ্যাবজর্ব গরে, metabolism in liver, বা হদ্দিন নাগানির হতা। লিভারর মাঝে মেটাবোলাইজ গরি ইবারে। ডোজ অইয়ে দে 500ত্তুন, প্যারাসিটামল 500 মিলিগ্রাম, PO TDS তিন টাইমত ধরি, normal dose. Injection paracetamol 1 gram IV TDS দিনে তিন টাইম দিত ফারে। PCM ADR মানে কি? Adverse drug reaction. দিয়ে উল্টা ফুল্টা কি গরে? Side effects are rare. ইবার সাইড ইফেক্ট অইয়ে দে রেয়ার, হম। Occasionally causes skin rashes and nausea. বেশি হম মানষত্তুন সাদে গার মাঝে বুক গুরি ওয়াইনার রাশ অক্কল উডে নেই, গোঁসি অক্কল ডিকে উডে নেই, তারপরে হওয়াইতো চা। হেপাটোটক্সিসিটি ইয়ান অইয়ে দে with acute overdose, chronic use. বেশি দেরি প্যারাসিটামল হাত থাকিলেও হেপাটোটক্সিসিটি অই ফারে, লিভার আস্তে গরি ফারে, তরাতরি বেশি হাইলেও আস্তে গরি ফারে। ইবার মেইন নুকসান অইয়্যে দে প্যারাসিটামল হেপাটোটক্সিসিটি, লিভাররে টক্সিক গরি ফেলে দেরি। আরেক্কান গরিবে, nephrotoxicity is commonly seen in chronic use. বেশি দেরি প্যারাসিটামল ব্যবহার গইল্লে নেফ্রোটক্সিসিটি অইলে কিডনি নষ্ট গরি ফেলে দেরি। কিডনির মাঝে টক্সিসিটি শো গরে। আর উগ্গা অইয়্যে দে paracetamol poisoning, paracetamol আসেইতিং গরা। প্যারাসিটামলও মাইনষত্তু হাইলে আসেইতিং গরে। মানুষ মরি যাইত ফারে আসেইতিং গইল্লে ইবা। 20 gram PCM is lethal in adult. Paracetamol হদে ইবা দিনর মাঝে 5 গ্রামর উঅরে হনো হাই ন ফারে। 500 ট্যাবলেটর উঅরে হনো হাই ন ফারে। কিন্তু যদি এক্কুয়ারে 20 ট্যাবলেট যদি এক্কুয়ারে হাই ফেলায় এন গইল্লে, 20 গ্রামর উঅরে হাই ফেলায় এন গইল্লে এক্কুয়ারে লিথ্যাল মানি তেই দে নাইন দ, মরি যাইত ফারে একেবারে ফোঁয়াতি ফোঁয়াতি। 20 গ্রামর দুন। একিউট ওভারডোজ অইলে কি গরিবো? একিউট ওভারডোজ কিয়ে গরে দে? ইবারে ওভারডোজ কিয়ে গরে দে? বেশি হতুন দে সসাই। Causes hepatotoxicity, overdose অইলে বলে ইবা কি গরে? হেপাটোটক্সিসিটি গরে। মানে লিভাররে আসেইতিং গরে। The symptoms are rare, endilla symptoms অইলে বেশি হম নেই কিন্তু নজিয়া, ওয়াশ আইবো, ভমিটিং হো গরিবো, ডায়রিয়া অইবো, অ্যাবডোমিনাল পেইন অইবো। Hypoglycaemia. What is hypoglycemia? Hypoglycaemia অইলে গাত্তু কি হমি যাইবো দেরি? গ্লুকোজ হমি যাইবো দেরি। হাইপোটেনশন, প্রেশার ফরি যাইবো, কোমা, মুরছা যাইবো, এন্দিলা অইবো দেরি। That is usually due to hepatic necrosis. যেত্তর মাঝে ইবা লিভারত যাইয়েরে লিভারর টিস্যু ড্যামেজ গরি ফেলিবো, নেক্রোসিস ইবা তুন মরি যাইত ফারে হে হন তরাতরি। প্যারাসিটামল হাইলে ইয়ানো, প্যারাসিটামল হেতো প্যারাসিটামল উদ্দো আসান ন, সবচেয়ে সেফ যিবা আছে ইবা উদ্দো হেদ্দুর আসান ন। তে প্যারাসিটামল মাইনষত্তুন রেয়ারলি তো অইত ফারে। উগ্গা গ্রামর মাঝে বুক গুরি মাইনষে তো হনিক্করে প্যারাসিটামল হাই দিয়ে, হনো ডাক্তরর ফুসার ন ল। হাই ফেলাই কি গরিবা তুনর মাঝে? ইবালা ইনজেকশন আছে। এন-এসিটাইলসিস্টিনর ইনজেকশন আছে। এন-এসিটাইলসিস্টিনর ট্যাবলেট আছে, ট্যাবলেট দিতে দিতে হনো বইতে ন ফারিবা। এমার্জেন্সি ড্রাগর মাঝে এন-এসিটাইলসিস্টিন ইবা রাখা ফরে অ্যান্টিডোট হিসাবে। কিয়ল্লা? প্যারাসিটামল, প্যারাসিটামল হদে অ্যাভেলেবল দে তোলা। Gastric lavage should be done. যেত্তর মাঝে প্যারাসিটামল বেশি হাই ফেলাইবো, তুমরা গ্যাস্ট্রিক ল্যাভেজ গরি দিবা, মুখত্তুন গান নাকর ভুতরত্তুন এই ফেডর মাঝে পাইপ গলাই দিয়েরে টানি লই ফেলাই দিবা আরি। এই ল্যাভেজও গরিত ফারে। Activated charcoal for decrease absorption of paracetamol. তাই activated charcoal, charcoal হইলে ফাত্তরি হইলা আরি নে, ফাত্তরি হইলা যে পাউডার আছে উয়া। এই জসিম আছে নে রে, তোঁয়ারাত্তুন অ্যাক্টিভেটেড চারকোল আছে নে দোয়ানত? এন-এসিটাইলসিস্টিন আছে নে? হাত্তু হনে দেইক্কো? জসিম হড়ে গিয়ে, জসিম, জসিম। জি, মাস্টার। আছে নে তোঁয়ারাত্তুন অ্যাক্টিভেটেড চারকোল আছে নে দোয়ানর মাঝে? মানুষ উগ্গা বিষ হাইয়ে কি গরিবা? প্যারাসিটামল 10ও 500 হাবালে গুসা গরিয়ারে কি গরিবা? দোয়ানর মাঝে অ্যাক্টিভেটেড চারকোল নাই? নাই ন? তে তোঁয়ারা তইলে শুধু মানুষ বাঁচাইবল্লা হাম গরদ্দে ন, তোঁয়ারা শুধু টিঁয়া গনিবল্লা হাজ গরদ্দে, ইয়ান মানে। মানুষ উগ্গা মরি যারগই, তুনর মাঝে হাই ফেলাই, কিচ্ছু গরার নাই তোঁয়ারাত্তুন তইলে। যগই মরি যাগই কইবা দিরি। ইবারা মাস্টার দে হসপিটাল ফাড়াই দিম দে, রিস্কর হাম ন গরিম দে। রিস্কর হাম মানে হসপিটাল ফাড়াই দিতে দিতে ইবা মরি যাইবো গই, ইয়ানল্লা তো হইর। তোঁয়ারা তো উগ্গা এন-এসিটাইলসিস্টিন, তোঁয়ারা তো ইনজেকশনও ন থাকিবো। তইলে অ্যাক্টিভেটেড চারকোলও ন থাকিবো পাউডার। তই তোঁয়ার হসপিটাল যাইতে যাইতে ইবা মরিবো। ইয়ার আগত্তু কি গরা ফরিবো দে তোঁয়ারাত্তু সিস্টেম রাখা থাকা, তোঁয়ারা বুঝা যার দে তোঁয়ারা শুধু টিঁয়াল্লা দাবাই ওষুধ বেচো, যিন চলা যায় বেচিবা, চলা ন যায় দে হিন উগ্গা ন রাখিবা। ইবার হিয়ানর মানি অইয়ে দে, তোঁয়ারা অইয়ে দে টিঁয়ার ফঅল অক্কল, তোঁয়ারার কোম্পানিরে হইস। আচ্ছা, তইলে অ্যাক্টিভেটেড চারকোল আদ্দে গ্যাস্ট্রিক ল্যাভেজ গরা দা, অ্যান্টিডোট অইয়ে দে ইবার এন-এসিটাইলসিস্টিন, তারফরে গ্যাস্ট্রিক ল্যাভেজ গরা দা, 3 নম্বর মাঝে অ্যাক্টিভেটেড চারকোল দিয়া যা, কি গরিবো? চারকোল দিলে কি অইবো দে রে? চারকোলর পাউডার হিন হাইলে, পাউডার হিন হাবাই দি ফাইজ্জো সং গইলে ফানি লইয়ারে, অ্যাবজর্পশন ডিক্রিজ গরিবো দে, হিবায়ে প্যারাসিটামল টানি লই ফেলাইবো, প্যারাসিটামল হডে অ্যাবজর্ব অই ন ফারিবো, আঁতির মাঝে অ্যাবজর্ব অই ন ফারিবো দে, হিয়ান অইয়ে দে মেকানিজম। আর উগ্গা অইয়ে দে হেমোডায়ালিসিস। তো লাস্ট ন ফারে, রক্ত গিয়ে গই, বেক্কিনি সিস্টেমর মাঝে গিয়ে গই, কিচ্ছু গরার নাই, হেতুন আমার কি গরিবা? লাস্ট চান্স অইলদে হেমোডায়ালাইসিস। ডায়ালাইসিস গরি দিবা আরি লৌরে। May be required in case with acute renal failure. Kidney যেত্তমা নষ্ট অই যাইবো, ফেইলিয়ার অই যাইবো, তুন মাঝে হনো রাস্তা ন থাকে, ডায়ালাইসিস গরা বাদে, হসপিটালর মাঝে। ডায়ালাইসিস তো হনো গরি ন ফারিবা, মেশিন লাগিয়ে ন আলাদা। আচ্ছা, এদ্দুর গেল, আঁরা তইলে কি ফুরাই দি, মাস্কিউলোস্কেলেটাল সিস্টেম ড্রাগসরে তিন্নুয়া নুড়া ক্লাস গরি ফুরাই দি। তারফরে ন বুঝিলে নাই, আঁরা বেশি ডিটেইলে গিয়ে গই, ডিপ্লোমার স্কোপ এদ্দুর ন, ডিপ্লোমার স্কোপ আরো হম। আশা গরি তোঁয়ারাত্তুন বউত জিনিস ক্লিয়ার অইবো, গুঁড়া যদি জিনিস ইয়ানরে ফুইন্নো অইলে, ফইজ্জো অইলে। হনিক্কোত্তু সোয়াল আছে না ইনর মাঝে, এদ্দুরর মাঝে? গিয়া হইদে মাস্টার, চারকোল যেন আছে, হ্যাঁ। ইবা দে মানে হইলা তো, এডে কেঁচা হইলা, ইবা হাবাই দি ফারিবো না? এ প্রসেস গইজ্জা হইলা, ইবা ফেডল্লা বানাই দে। হইলাত্তু ডাইরেক্ট হনো ফাত্তরি হইলা ন রাখে। তো আঁরা কোম্পানিত্তু ন দেখি দে ইন, ইতারা হনোদিন আঁরা ন হইয়ো। তোঁয়ারা ন হইবা, ইতারা কেল্লা হইবো, ইতারা তোঁয়ারারে বেশি ফারে দে, বেশি তোঁয়ারা লইবা। এসিটাইলসিস্টাইন আছে দে, ইবা অইলদে গিয়া নাই যে, ইবা দে ইনজেকশন নাই যে। ইনজেকশন আছে ইবা। Disposable solution আছে দে। ইনজেকশন আছে। আচ্ছা, ইবা ওডা হাঁসালা টাসালা ব্যবহার গরা যা তো। এতল্লা গিয়া হাড়িও ব্যবহার। তইলে আঁরাত্তুন জিনিস ইবা ফুরাই, ইবা এক্কানা সুন্দর চাইলেও আজি এগ্গো পার্ট আঁই নতুন গরি গিয়া আজি এল্লা গিয়া গইজ্জি। ক্লাস যেত্তর মাঝে লাস্ট মিক্কি গিয়ে আঁরাত্তু লাম্বা লাম্বা লই দুয়া চাইরগো ক্লাস ইন ফুরাই দিয়া ফরিবো। চাইরগো ক্লাস ইনর মাঝে আঁরা বেশি হতা অক্কলর রিভিউ গইজ্জুম নি ফার্মাকোলজিত্তুন। চাইয়ো, ক্লাস রেগুলার গরিবল্লা চেষ্টা গইজ্জো বেক্কিনে। আঁরাত্তু তইলে প্রায় 50, 1 ঘন্টা ফর্যন্ত সময় গিয়ে না, আঁরা 10-20 মিনিটর মাঝে ইবা ফুরাই দি ফারি নে চাই। ফারিবো দে না? বেগ্গিন এক্কান ধিয়ান ধরি চাই, নয়া জিনিস ইয়ান এক্কান। এডে হনো আকন নাকি, দাইত টানন নাকি, দাইত ন টাইন্ন না। তইলে আরেক্কান জিনিস অইয়্যে দে, ইয়ান শুরুর জেনারেল ফার্মাকোলজির এক্কান part, prescription. What is prescription? হসে প্রেসক্রিপশন মানে কি? প্রেসক্রিপশনর লেখাই জানা ফরিবো, প্রেসক্রিপশনর ফত্যিক্কুয়া পার্ট চিনা ফরিবো, জানাই ফরিবো। কওমর তো ডাক্তর হইলে ডাক্তরি ফরিয়ারে কওমর ভিতরে ডাক্তর গরিবা দে তোঁয়ারা। তই তোঁয়ারাত্তুন প্রেসক্রিপশন জিনিসান তো বেশি ক্লিয়ার অওয়া ফরিবো অইন্য জিনিসত্তুন আরো। তোঁয়ারার ফেস অইয়্যে দে, মুখ অইবো দে প্রেসক্রিপশন। এন নয়া, জসিম এন রে, কি হয়? আরিফ ফড়ে, ডক্টর আরিফ ফড়ে। জি, সাব। ইয়ার আগে ফুছাইলাম, কেমন? ডক্টর আরিফ আছে না? আরিফ? দিল মাহমুদ আছে না? জি, মাস্টার সাব, আছি জি। আচ্ছা। আছি জি, মাস্টার সাব। গিয়া এদিন থাকে। এদিন থাকে নাকি? ভালোই। গিয়া প্রেসক্রিপশনর হদি ইয়ান যে যেন্দিল্লা উগ্গুয়া মানষরত্তুন সবসময় দেহা যা দে মুখ, হেন্দিল্লা উগ্গুয়া ডাক্তর অক্কলত্তুন সবসময় দেহা যা দে তারা জিনিস অইয়্যে দে, প্রোডাক্ট অইয়্যে দে কি? প্রেসক্রিপশন। তাইলে প্রেসক্রিপশন কেনগরি লেখিবো? প্রেসক্রিপশনর মাঝে ফত্যিক্কুয়া পয়েন্টরে চিনি ফারা ফরিবো, বুঝি ফারা ফরিবো, যত বুঝাই ফারা ফরিবো প্রেসক্রিপশন হদে কি জিনিস। চাই হসে হনিক্কা উগ্গুয়া, হনো জনে হিম্মত গরি হঅ বলে, প্রেসক্রিপশন হদে কি? হনো জনে হিম্মত গরি হঅ। মাস্টার সাব, এডে প্রেসক্রিপশন ইবা তো একজনর ডেলা ডেলা যিয়া, যে মানে ডাক্তর ন যারে, ইতারা ন বুঝান গরি কিছু লেখে, ইতার দৈন্য বুঝা ফান, আর কিছু ইতার বাফে বুঝান গরি লেখে, এডে বড় ডেলা বড় ডেলা আছে যিয়া। আঁই তোঁয়ারারে হইতে চাই দে, what is mean by prescription? প্রেসক্রিপশনর মানে কি ফুছাল অইয়্যে দে তোঁয়ারারে আঁই? প্রেসক্রিপশন হন্দিল্লা লেখে হইয়্যে দে ন? প্রেসক্রিপশন মানে যে ডাক্তর উগ্গুয়ে আঁরে মাফিয়রে বাদে আঁর বিয়ারাম অনুযায়ী যিন হাইবল্লা ডোসেজ ফর্ম দিয়ে দিয়ে যিয়া, ডোজ দিবো হিন, ইয়ার মাঝে যে অথবা ব্লাড টেস্ট গরা ফরুক, প্রেশার টেস্ট গরা ফরুক, হিন এক্কুনাত থাইবো। তই আর কিছু যিন আঁত্তি দাবাই ওষুধ লাইবো হিন দিয়ে দে হিয়ান ননি যিয়া। আচ্ছা, হিয়ান অইয়্যে দে, যিয়ান ডাক্তর আরিফ ন হইয়ুম, তইলে ইয়ান ডাক্তর আরিফ হই ন ফারির আর। ইয়ান অইয়্যে দে, ইবে ইয়ে হইয়্যে দে পেশেন্টর নান গরি হইয়্যে। তইলে ডাক্তরে হইয়্যে ফন ন হঅ। ইবে পেশেন্টর ডেফিনিশন হইয়্যে দে। পেশেন্টে যেইল্লা নাকি উগ্গুয়া এক্কান ইয়া হইয়্যে দে অইলে, এক্কান পেশেন্টে প্রেসক্রিপশনর মানে কি তুলিবো ইয়ান হইয়্যে দে। উগ্গুয়া ডাক্তরে কিভাবে প্রেসক্রিপশন দেখিবো ইয়ানর মানে ন হঅ। হনিক্কা উগ্গুয়া ইয়ার আগে ডাক্তরি ফইজ্জে দে তারাত্তু হসে হনিক্কা প্রেসক্রিপশনর মানে কি? যাইবো না যে হিয়ানরে প্রেসক্রিপশন রে। আচ্ছা, এই আনোয়ার হডে, আঁরার মাস্টার আনোয়ার হডে, মাস্টার আনোয়ার আছে না? ক্যাম্প 12-র গুয়া। আচ্ছা, ইবা নাই ফাল্লান, দাহান আদার গিয়া প্রেসক্রিপশন হঅদে হিয়ান এক্কান উগ্গুয়া মেডিকেল প্র্যাকটিশনারর মাঝে হিবা স্পেশালিস্ট হোক, ইবা জেনারেল ডাক্তার হোক, ইবা নার্স হোক, ইবা A grade pharmacist হোক, মানে হেন্দিল্লা যারা মেইন কি অক্কল আছে, এই প্র্যাকটিশনার অক্কল আছে, ইতারার এক্কান অর্ডার। যিয়ান দিবো দে দাবাই দুয়াইন্নারে। দাবাই দুয়াইন্নার মাঝে অইতো বা ইবা B grade pharmacist অইত ফারে, C grade pharmacist অইত ফারে, A grade pharmacist অইত ফারে। এ গ্রেড তো হনো মেইনলি হেডে ন থাকে, কিন্তু যেন অক এ গ্রেডও থাইলে থাইত ফারে, হিতারাল্লা এক্কান দিয়্যে দে অর্ডার। ইয়ান অইতে ফারে ফার্মাসিস্ট অক্কলে দিত ফারে, অদতে এ গ্রেড ফার্মাসিস্টে দিত ফারে। তে হি এক্কান প্রেসক্রিপশন হঅদে ইয়ান এক্কান অর্ডার কিয়র তরফত্তুন, মেডিকেল প্র্যাকটিশনারর তরফত্তুন। কি গরিবাল্লা? দাবাইরে ডিসপেন্স গরি দিবাল্লা। দাবাই ডিসপেন্স, দাবাইরে পেশেন্টর আতত ফোঁছাই দিবাল্লা। হেডে বানাই দিয়া ফুরুক, অথবা ডোজ বানাইয়ারে বুঝাই দিয়া ফুরুক, এই জিনিসসানরে হে মোতাফে দাবাই দিবাল্লা। ইয়ানরে হঅদে এক্কান প্রেসক্রিপশন। এডে কি হইতে চাই? A prescription is a written order, ইয়ান এক্কান লেখিতভাবে দে দে। মানে এক্কান লেখি দে এক্কান order by a registered physician, উগ্গুয়া রেজিস্টার গইজ্জা ডাক্তারর ফক্কত্তুন। ডিরেক্টিং, ইয়ানে ইশারা গরি দে দে, the pharmacist, যারা দুয়াইন্না আছে ইতারারে, two prepare, prepare গরিবাল্লা। দুই ধরনর ফার্মাসিস্ট আছে ন, মেইনলি উগ্গুয়া অইয়্যে ফার্মাসির দুয়াইন্না হইদ্দে, দুই ধরনর দুয়াইন্না আছে, উগ্গুয়া অইয়্যে ফর্মুলেট গইজ্জা, ডোসেজ ফর্ম গইজ্জা মেডিসিন, এই মেডিসিনরে বেচে, আর হদুন আছে ড্রাগরে বেচে। ড্রাগ বেচেদে তারাত্তে কি গরা ফুরিবো রে? ফর্মুলেশন বানাই দিয়া ন ফুরিবো, ডোজ বানাই দিয়া ন ফুরিবো। আমেরিকা, ইউরোপর মাঝে ফার্মাসিস্ট অক্কলত্তুন দাবাই হেখন বানাই দিবো দে। উন্তু অর্ডার দিবো দে ডাক্তরে, হে মোতাফে ফিজিশিয়ানে, হে মোতাফে হেখন আতে আতে বানাই দিবো দে। হিবা অইয়্যে দে প্রিপেয়ার গরা, প্রিপেয়ার গরি দিয়া ফরে দে এতুনত। মেইনলি এন্টিবায়োটিকরে হেখন প্রিপেয়ার গরি দিবো হিতারা হেডে। ডিসপেন্স গরা হইলে বানাইয়া দাবাই, এডে আঁরা বাংলাদেশে মাছ নিতে বানাইয়া দাবাই। হিনরে ডিসপেন্স গরি দিয়া। ডিসপেন্স, কিয়রে ডিসপেন্স গরে? ফার্মাকোলজিক্যাল এজেন্টস, মানে দাবাই ওষুধরে, for the diagnosis, বিয়ারাম তোয়াইবাল্লা, প্রিভেনশন, বিয়ারামরে হেফাজত গরিবাল্লা, or treatment of a disease. উগ্গুয়া বিয়ারামরে এলাজ গরিবাল্লা, ইবারে হেফাজত গরিবাল্লা, ইবারে বিয়ারাম ইবারে তোয়াইবাল্লা, হেন্দিলা হেন্দিলা হাম ইনল্লা বুলি ফার্মাকোলজিক্যাল এজেন্ট অক্কলরে ডিসপেন্স গরিবাল্লা দে, প্রিপেয়ার গরিবাল্লা, ফার্মাসিস্ট অক্কলরে দে দে এক্কান অর্ডার, হিয়ানরে হঅদে প্রেসক্রিপশন। জিনিসসান ক্লিয়ার অইয়্যে নে হই ন ফারির। প্রেসক্রিপশন হঅদে এক্কান হাগজ লেখিতভাবে দে দে, হিয়ান অথবা ইলেকট্রনিক্যালি কম্পিউটারে লেখিলে লেখক গই, আতে লেখিলে লেখক গই। উগ্গুয়া মেডিকেল প্র্যাকটিশনারে লেখে, মেডিকেল প্র্যাকটিশনার মাঝে হই কি কি? ডক্টর আছে, ফিজিশিয়ান আছে, স্পেশালিস্ট আছে, নার্স আছে, প্যাথোলজিস্ট আছে, যে হনো kind of health care practitioner. হিতারা ফার্মাসিস্ট আছে, হিতারা দিবো দে এক্কান প্রেসক্রিপশন। হারে দিবো দে? যারা B grade, C grade গরুক, এ গ্রেড হোক, যারা ফার্মাসিস্ট অক্কল আছে, ফার্মাসির দোয়ানর মাঝে বেচে দে আছে, হিতারারে দিবো দে। দিবো দে কিয়ল্লা? এই ইনরে, দাবাই হিনরে ডিসপেন্স গরিবাল্লা অথবা প্রিপেয়ার গরিবাল্লা দূর। তইলে আরেক্কান হইলাম দে কি, দিয়া। ডকুমেন্ট হিসাবে হিল্লা গরি আরে হওয়া ন জানে কি? ইয়ান এক্কান রিটেন ডকুমেন্ট। লাম্বা অই যাইবো, ইলাবোরেট গইত্তে চাইলে গরি। It is a written document provided by a medical practitioner, which includes the name of the patient, the name of the practitioner, dosage and dosage forms with medication, dosage and dosage form, advice, signature. হেন গইত্তে গইত্তে আঁরা তো গুঁড়া দে, ইবার তো গুঁড়া আধা ফাধা গরি ফেলাই, ডেফিনিশন ইবার লাম্বা অই যার গই। হেন গরি কি বানাই দে, আঁর হতে দে তোঁয়ারা খুবই ক্রিয়েটিভ বানাই বানাই দিবা। যদি আঁই কোয়েশ্চেনর মাঝে যদি তোঁয়ারাত্তুন what is mean by prescription হেন হইলে বানাই বানাই লেখি দিবা। কিতাবর ডিক্কা, হনর ডিক্কা ওয়া ন ফরে, নিজত্তুন মাথাত্তুন আইডিয়া লেখি দিবা দে বানাই বানাই, ইংলিশর মাঝে। এদ্দুর। তইলে প্রেসক্রিপশন দুই ধরনর। There are two types of prescription. Prescription নামিউ দুই ধরনর আছে। উগ্গুয়া অইদে প্রি-কম্পাউন্ডিং, ফয়লা হইয়ন দে ইনরে, প্রি-কম্পাউন্ডিং প্রেসক্রিপশন আর উগ্গুয়া অইদে এক্সটেম্পোরারিয়াস প্রেসক্রিপশন। প্রি-কম্পাউন্ডিং প্রেসক্রিপশন হদে কি? চঅ চাই। Prescription for already prepared drug. ইয়ান এক্কান prescription for already prepared drug. দাবাই যিনরে অলরেডি প্রিপেয়ার গরি ফেলাইয়ে, বানাইয়া দাবাই এরিয়া। বানাইয়া দাবাই এইল্লা দেদে প্রেসক্রিপশন, ইয়ানরে হদে প্রি-কম্পাউন্ডিং প্রেসক্রিপশন। বানাইয়া হনে বানা দে হিনরে? By pharmaceutical companies, company অক্কলে বানাই ফেলাইয়ে দে দাবাই, যেন্দিলা নাকি হদে ক্যাপসুল সিপ্রোফ্লক্সাসিন 500 milligram, capsule indomethacin, capsule amoxicillin, হেন্দিলা হই ফেলাইয়ে দিয়া, ক্যাপসুল, ট্যাবলেট, এনে যে হনো সাপোজিটরি বানাই ফেলাইয়ে দে, হিবা অইয়ে দে হেন্দিলা দাবাই, দাবাই হিনরে এতুনর মাঝে ডিসপেন্স গরা ফইল্লে ইবারে হদে প্রি-কম্পাউন্ডিং প্রেসক্রিপশন। যিন এডে আছে তইলে এডে দেদে হিন অইয়ে প্রি-কম্পাউন্ডিং প্রেসক্রিপশন। আর উগ্গুয়া অইদে এক্সটেম্পোরারিয়াস প্রেসক্রিপশন। এক্সটেম্পোরারিয়াস প্রেসক্রিপশন হদে কি? The pharmacist prepare the medication according to the drugs and dosage directed by the physician. Pharmacist অক্কলে ইবার মাঝে, এক্সটেম্পোরারিয়াস ইবার মাঝে বলে প্রেসক্রিপশন ইবার মাঝে হয় না দে, ফার্মাসিস্ট অক্কলত্তুন প্রিপেয়ার গরা ফরে, তৈয়ার গরা ফরে the medication দাবাইরে, according to the drugs, the drug মোতাবেক, মেডিসিন নঅ, ড্রাগস, আরে ড্রাগস হইয়ে দিয়া। ইবার মাঝে ডোসেজ ফর্ম নাই দে তলা। ড্রাগস অক্কলরে কি বানা ফরে? ফর্মুলেশন গরা ফরে, প্রিপেয়ার গরা ফরে। এন্ড ডোসেজ, হিনর ডোজও বানা ফরে। Directed by the physician, physician হইয়ে দে মোতাবেক। Mainly America, Europe, অস্ট্রেলিয়ার মাঝে এন্দিলা। হেডে mainly A grade pharmacist যারা আছে, ফার্মাসি, তারা তো হনো রিসার্চত যাগই। মেডিসিনাল সায়েন্টিস্ট অই যাগই, গিয়া যাইয়েরে মেডিসিন ডেভেলপ গরিবল্লা। B grade, C grade diploma গরি যারা আছে ওয়া, ইতারা ফার্মাসিস্ট হিসাবে দোয়ানদারা গরে এডে মেইনলি। ইতারা B grade, C grade যারা, বি গ্রেড হদে যারা ডিপ্লোমা গইজ্জে, ইতারা নি কোর্স গরিয়ারে 6 মাস, 7 বছর, ইতারা অইয়ে দে সি গ্রেড। 2 বছর ডিপ্লোমা গইল্লে, 3 বছর ডিপ্লোমা গইল্লে, ইবা অইয়ে দে বি গ্রেড। তে তারা যারা আছে ওয়া, এই মেইনলি ইতারা গরে দে জিনিস ইনরে। তে এই ইতারাত্তুন মেডিসিনরে ডোসেজ আদ্দে ডোসেজ ফর্ম বানাইয়ারে মেডিসিন ইনরে প্রিপেয়ার গরা ফরে, তৈয়ার গরা ফরে। ইবারে হদে হেন্দিলা প্রেসক্রিপশন ইনরে হদে এক্সটেম্পোরারিয়াস প্রেসক্রিপশন। আচ্ছা, হিন আঁরাত্তুন ন লাগের, ইন হনো লাম্বা হতা। Types of prescription, প্রেসক্রিপশনর দুই ধরনর প্রেসক্রিপশন। উগ্গুয়া অইদে র‍্যাশনাল প্রেসক্রাইবিং আর উগ্গুয়া অইদে irrational prescribing. What is mean by rational prescribing, irrational prescribing? Rational prescribing মানে কি অইয়ে তইলে? র‍্যাশনাল প্রেসক্রাইবিংর মানে ইয়ে হতা ইনত্তু বুঝি ফারিবা র‍্যাশনাল প্রেসক্রাইবিং মানে কি। Rational prescribing, it fulfills the following criterias. Rational প্রেসক্রাইবিংয়ে এর নিচর ক্রাইটেরিয়া ইন বেক্কিনরে ফুলফিল গরিবো, বেস গরিবো। এ হতা ইন বেগ্গিন র‍্যাশনাল প্রেসক্রাইবিংর মাঝে থাইবো। আচ্ছা, হঅ চাই, মানুষ উগ্গুয়াত্তু আঁরাত্তুন প্রেসক্রাইব গরা দে নাকি র‍্যাশনাল নাকি ইর‍্যাশনাল, হঅ চাই? হন্নুয়া ভালা? র‍্যাশনাল, র‍্যাশনাল ভালা। ইর‍্যাশনাল ইবা ইলিগেল। আঁরা যিবা গরি ইবা ইর‍্যাশনাল। এডে আঁরা ক্যাম্পর মাঝে গরি দে ইবা। র‍্যাশনাল প্রেসক্রাইবিংর মাঝে, র‍্যাশনাল প্রেসক্রাইবিংয়ে হদুন হামরে ফুলফিল গরে চঅ। 1 নম্বরর মাঝে এপ্রোপ্রিয়েট ডায়াগনোসিস। সই সই বিয়ারাম তুয়াই দইজ্জে দে এন্দিলা অওয়া ফরিবো। এপ্রোপ্রিয়েট ইন্ডিকেশন, সই সই দাবাই দিয়ে দে ইন্ডিকেট গইজ্জে দে এন্দিলা অওয়া ফরিবো, হনক্কান বিয়ারামল্লা দাবাই ইবা। 3 নম্বর, এপ্রোপ্রিয়েট ড্রাগ, সই দাবাই দিয়া ফরিবো, যিবা লাগের ইবা। 4 নম্বর মাঝে এপ্রোপ্রিয়েট ডোসেজ, সই ডোসেজ, শুধু সই দাবাই দিলে অইবো না? আর্থারাইটিসল্লা কি দিয়ে? টরিক উগ্গুয়া দিয়ে, কিন্তু ফুয়াতো গুরা, ইতারে 120 দিবা না, নাকি 60 দিবা? এপ্রোপ্রিয়েট ডোসেজ বরাবর দিয়া ফরিবো। এপ্রোপ্রিয়েট ডিউরেশন, তে ইতাত্তু হা ফরেদ্দে দিনে দুয়া, ইতারে দিনে তিন্নুয়া দিলে কেন অইবো? ডিউরেশন ঠিক ন অইবো। তইলে সই ডিউরেশনও ঠিক থাহা ফরিবো। Appropriate root of administration. ইয়া মুখত্তু দিবা না নাকি ফেডত নাকি ফেহানাত্তু দিবা না নাকি আইভিত্তু দিবা, রুট অফ এডমিনিস্ট্রেশনও ঠিক থাকা ফরিবো। বেগ্গিন ঠিক থাকে দে ইবারে হদে র‍্যাশনাল প্রেসক্রাইবিং। তই ইয়ান হনে দি ফারে দে, যারা ডাক্তরি ফইজ্জে হিতারা হেন্দিলা গরি প্রেসক্রিপশন দি ফারে দে এরি। যারা ন ফরিয়ারে প্রেসক্রিপশনর মানি ন বুঝিয়ারে দাবাই ওষুধ লেখি দে দোয়ানর মাঝে বইয়ারে আরজনর প্রেসক্রিপশনর কপি গরিয়ারো, মানে আরজনে কেঙ্গুরি লেইক্কে চাইয়ারো, উগ্গা ডাক্তরে কেঙ্গুরি লেইক্কে চাইয়ারো, হেন্দিলা গরি ওত্তুগো RX দিয়ারে, দাবাই হদিন লেখি দি নিজত্তু সাইন গরি দের। হিতে হনো কিচ্ছু ন জানে, শুধু ডাক্তররে কপি গরেদ্দে, মিট্টু গরেদ্দে। হেন্দিলা গরি আর যদি দিলে, হিবারে হনো হনো দিন র‍্যাশনাল প্রেসক্রাইবিং নইবো, ইবা অইয়্যে দে ইর‍্যাশনাল প্রেসক্রাইবিং। জিনিসান বুঝিত ফাইজ্জন রে, র‍্যাশনাল প্রেসক্রাইবিং হঅদে কি, সই ডায়াগনোসিস, সই ইন্ডিকেশন, সই ওষুধ, সই ডোসেজ, সই ডিউরেশন, সই রাউট। বেক্কিনি ফা যাইবো, ইবারে হঅদে র‍্যাশনাল প্রেসক্রাইবিং। আর উগ্গুয়া ইর‍্যাশনাল প্রেসক্রাইবিং কি? When medically inappropriate, ineffective, uneconomically inefficient drugs are used, it is called irrational prescribing. যেত্তন মাঝে দাবাই ওষুধরে হনো হতা নাই, এতে বোট গরি দাবাই উগ্গুয়া লেখি দিলো, অ্যাপ্রোপ্রিয়েট নঅর, ইবা এফেক্টিভ অইবো না ন জানির, ইনএফেক্টিভ, ইকোনমিক্যালি ইনএফিশিয়েন্ট, এতে ইবা ইকোনমিক্যালি হারা হইয়ে দে। মানুষ উগ্গুয়াত্তুন, গরিব মানুষ উগ্গুয়া তোঁয়ারার এডে দাবাই মাইত্তো আইস্যে। মানুষ ইবাত্তু UTI অইয়ে। গিয়া ফুনন না রে, সাদেক হোসেন আছে না রে, সাদেক হোসেন ফুনা এন্নার হতা? সাদেক হোসেন আছে না? হাসান কিয়া হাসান? তুহা, তুহা আছে না? আচ্ছা। আচ্ছা। আঁই তোঁয়ারারে টার্গেট গরি দি কেলা চাইয়ো। একজনরে টার্গেট গরি মানি বেক্কিনরে টার্গেট গরি দে, একজনরে ন হরে। তোঁয়ারারে মানুষ উগ্গুয়া দাবাই গইত্তো আইস্যে। মানুষ ইবাত্তু UTI তোঁয়ারা দেখর। ফেশাব জরর বলে হঅর, বউত দিন ইয়ে, সিসিয়া, তলফেট সিসিয়া, ফেশাব গরিবার সময় সিসিয়া, কিনি কিনি আইয়ে, ফেশাব কিনি কিনি, তোঁয়ারা তো UTI দে চুকো দেখর। মানুষুয়া এদ্দে মানুষ ইবাত্তু হাইতে লইতে নাই, দেখিন যাকো গরিব মানুষ। মানুষ ইবারে নাকি সেফুরক্সিন দিবা, সেফুক্লেক দিবা, নাকি, কি হঅ, এই সিপ্রোফ্লক্সাসিন দিবা? হন দিবা? সিপ্রোফ্লক্সাসিন চুজ গরিবা না নাকি সেফুরক্সিন দিবা? যেন হঅ, সাইবা দিয়া না। সিপ্রোফ্লক্সাসিন দিয়া, সিপ্রোফ্লক্সাসিন উগ্গুয়া 12 টিঁয়া। সেফুরক্সিন দি বেশি তো উগ্গুয়া 50 টিঁয়া। তইলে যারা ডাক্তরে আসলে রিয়েলি ইকোনমিকরে ন বুঝে, মাইনষর টিঁয়ার ব্যবস্থারে ন বুঝে, হিতারাত্তু হনো দিন ইকোনমিক্যালি ন। কিছু ডাক্তর অক্কল ফালতু ডাক্তর আছে, ডন্ড ডাক্তর অক্কল, ইতারা ডায়াবেটিসর লাইলেও এক মাসর মাঝে 10,000 টিঁয়া খরচ অদে হেদুন দাবাই হদুন লেখি দি। বিয়াক্কল অক্কল, ইতারা ইকোনমিক্যালি ইনএফিশিয়েন্ট মানুষ ইন। ইয়াই হদ্দে মেডিকেলি ইনঅ্যাপ্রোপ্রিয়েট দাবাই চুজ গরা, ইনএফেক্টিভ দাবাই চুজ গরা, ইকোনমিক্যালি ইনএফিশিয়েন্ট ড্রাগ চুজ গরা, হিনরে হদ্দে ইরেশনাল প্রেসক্রাইবিং। ইয়ান হনত্তর মাঝে মাইনষল্লা ভালা ন। তইলে যারা ডাক্তর ন ফরে, যারা ডাক্তরর ব্যাপারে, প্রেসক্রিপশনর ব্যাপারে, দাবাইর ব্যাপারে, ফার্মাকোলজি ন ফরে, এ হতাগান ন হইয়ো দে কি ফার্মাকোলজি ছাড়া হনো ডাক্তর বনি ন ফারে। তইলে ফার্মাকোলজি ন ফরে দে ইতারা দাবাই ওষুধর ব্যাপারে কিছু ন বুঝে। তইলে হিতারা ফার্মাকোলজি ন ফরে এরা দাবাই ব্যবহার গরা হান হইলে শুধু মেডিসিন ফরি ইক্কা ফরি। ইন তোঁয়ারা উগ্গুয়া ভালা আলেমরে মুফতিরে বুঝাই চাইয়ো। ফার্মাকোলজি কি জিনিস, ফার্মাকোলজি ছাড়া কি ডাক্তরি গরা যাইবো না, উগ্গুয়া দাবাই দিয়া যাইবো না ন যাইবো? ইয়ান কি হারাম অইবো নাকি হালাল অইবো? ইয়ান যাই ফুসাল্লে চাইয়ো, মুফতিত্তু ফতোয়া চাইয়ো। ভালা উগ্গুয়া মুফতিত্তু ফুসাল্লে চাইয়ো। হনত্তে কি ন অইবো, জায়েজ ন অইবো ইতারাল্লা। কারণ ফার্মাকোলজি হদিবা দাবাই ওষুধর মেইন উগ্গুয়া গুজ্জালি। এতল্লা তোঁয়ারারে আঁই এক্কানা ইলাবোরেট গরি সময় লড়হরাই দিবা মাদাই। আচ্ছা, আচ্ছা, আলম ভাই। আওয়াজ ন। সিফ্রুক্সিন নদি, সিফ্রুক্সিন দাবাই ন চিনে, দাবাই দিলে গম ন নাই করে, তো চাই ন ফারে দে। আচ্ছা, হিয়ান তো, হিয়ান চাইলে, হিবা তো তোঁয়ারা ইকোনমিক্যাল, এতুন মাঝে তোঁয়ারা তো টিঁয়াল্লা গরদ্দে, মাইনষে মানুষ ন অইবো দে তোলা, তোঁয়ারা তো মাইনষরে মারি ফেলা ফরদ্দে ন। তোঁয়ারা তো মাইনষরে মারি ফেলা ফরদ্দে, সিপ্রোফ্লক্সাসিনে হাজ ন গরে হনে হইয়ে? আঁরা তো ন ফুনি, সিপ্রোফ্লক্সাসিনে হাজ ন গরে, ইফেক্টিভ ন দে ইয়ান তো হন আর ন ফুনি। সিপ্রোফ্লক্সাসিন ইফেক্টিভ হাজ বেশি, হাজ বেশি গরি তোঁয়ারা উইতারা দিয়ে দে, ফালাংহারে দিয়ে দে, হিল্লা দাওয়া হি ন দে, তোঁয়ারা হিন ন চিনো হন দে। হিতারা হক গই, আঁরাত্তু ইতারার মানুষ হিন ন লাগের। তোঁয়ারা যদি গিয়া ঠিক আছে। ইরেশনাল প্রেসক্রাইব হনত্তে ন গরিবা। ইরেশনাল প্রেসক্রাইব গরা ফরনে ন গরিবা, স্কিপ গরিবা, তোঁয়ারা নিমিকে যোগিং দুরা দিবা। সাম common irrational prescribing, কিছু common irrational prescribing হদে কিছু অয়া। Excessive use of drug, দাবাই ন লাগে দে হেদুন বাত্তি দাবাই অক্কল দিবো। গম অই যাইবল্লা বা করে, এডা গত্তুগ্গো, হাডা গত্তুগ্গো, সদস্য দাবাই দিবো। 2 নম্বর, over use of antibiotic, antibiotic ন লাগিলে দিবো, অথবা বেশি দিবো। Prescribing new costly drug, বেশি মহঙ্গা দাবাই দিবো, when an alternative cheaper drug is available. Alternative দাবাই থাই বাদিও, সস্তা দাবাই থাই বাদিও, মহঙ্গা দাবাই এগ্গুয়া লেখি দিবো। ইবারে হদে অদে ইরেশনাল, ইন্দো হইয়া হতা উত্তর। ইয়া মিনস আঁরা হিন ফুজি দে বেসিক। ইয়া চাই, প্রেসক্রিপশন কি জিনিস চাই। এক্কান প্রেসক্রিপশনর মাঝে কি কি থাকে রে? হসাই কি কি থাকে প্রেসক্রিপশনর মাঝে, কি থাকা ফরে? 1 নম্বর কি থাকা ফরিবো প্রেসক্রিপশনর মাঝে? আচ্ছা, যিয়ান তুলি দেও না যে। তোঁয়ারার ইয়ান তুলি দিলে। নাম থাইবো। ডেট থাইবো, নাম থাইবো, রুগীর নাম থাইবো, সেক্স থাইবো। তারপরে দাবাইর নাম থাইবো। আচ্ছা। বাদে তারিখ, ডোজ থাকে। আচ্ছা, ঠিক আছে। আঁরা প্রেসক্রিপশনর মাঝে আঁই এডে যিয়ান আনি দিয়ুম দিয়ুম। আঁর মুখর হতা ইয়েন এক্কানা বুঝিবল্লা চেষ্টা গরিবা ন। এ গিয়াত্তিন আরো। 1 নম্বরর মাঝে তিন্নান ইনফরমেশন ওত্তু থাকিবো। সুপারস্ক্রিপশনর ওত্তুন, সুপারস্ক্রিপশন হদে RX যিবা আছে। To take RX যিবা হয় ইবারে সুপারস্ক্রিপশন হয়। হিবার ওত্তুন তিন্নান, তিন ধরনর ইনফরমেশন থাইবো। 1 নম্বরর মাঝে ডেট, সবচেয়ে ইম্পর্টেন্ট। ইবা হন তারিখে দাবাইবা লেইক্কে, হন তারিখত্তু দাবাইবা হানা শুরু গইজ্জে দে হিয়ান জানিবাল্লা, হন তারিখে ডাক্তরর হেডে ভিজিট গইজ্জে দে হিয়ান জানিবাল্লা, 1 নম্বরর মাঝে কি দিয়া ফরিবো? ডেট থা ফরিবো। 2 নম্বর, 2 নম্বরর মাঝে the information of the doctors. ডাক্তরর ইনফরমেশন থা ফরিবো, ডাক্তরর নাম কি, ইবা হন ধরনর ডাক্তর, ইবা কি কার্ডিওলজি ডাক্তর, নাকি মেডিসিন ডাক্তর, নাকি ডিপ্লোমা ফইজ্জে দে ডাক্তর, নাকি প্যারামেডিক ডাক্তর, ইবা কি ডাক্তর দে হিয়ান কি থাকা ফরিবো, হিয়ানর মাঝে ডাক্তরর ইনফরমেশন থাকা ফরিবো, ডাক্তরর নাম আদে ডাক্তরর টাইটেলান থাকা ফরিবো, দুইয়ান। 3 নম্বরর মাঝে পেশেন্ট ইনফরমেশন, রুগীর লুনার কি থাকা ফরিবো, ইনফরমেশন থাকা ফরিবো। আচ্ছা, এলাকল থাকা ফরিবো, লুনার নাম, বিয়ারিম্মার নাম, বিয়ারিম্মার বয়স, বিয়ারিম্মা ইবা মাইয়াফুয়া নে মরতফুয়া। এট লিস্ট আর ওজন ফাইল্লে ওজন। আচ্ছা, ওজন তো হেডে নাই, ওজন তো গিয়া মাঝে না আছে দে। মেইন জিনিস অইয়্যে দে নাম, মাইয়াফুয়া নে মরতফুয়া, বয়স। ইন হামাকা লাগিবো, কিছুয়ে অ্যাড্রেসও দে, রুগীর অ্যাড্রেস, হন জাগার মানুষ দে হিয়ান। হিয়ানও দে। তইলে হওয়ান গেলো, ইনফরমেশন হওয়ান গিয়ে রে ইয়া? হওয়ান গিয়ে? তিন্নান গিয়ে। তিন্নান ন জানে। ডেট এক্কান, ডাক্তরর ইনফরমেশন এক্কান, পেশেন্টর ইনফরমেশন এক্কান। ইয়ার ফরে আর ফাঁচটান জিনিস খিয়াল গরিবা। এক্কান অইয়্যে দে সুপারস্ক্রিপশন, যিয়ান RX লেখে হিয়ানরে হদে সুপারস্ক্রিপশন। আর এক্কান হদে ইনস্ক্রিপশন, যিবা দাবাইর নাম লেখরিবা। আর উগ্গুয়া অইয়্যে দে সাবস্ক্রিপশন, ইবা দিনে হ টাইম হাইবা ইবা। এনে আর এক্কান অইয়্যে দে সুপারস্ক্রিপশন, ইনস্ক্রিপশন, আর উগ্গুয়া অইয়্যে দে সাবস্ক্রিপশন, আর উগ্গুয়া অইয়্যে দে ট্রান্সক্রিপশন। ট্রান্সক্রিপশন হইলে ইবা হদিন হাইবা হিয়ান। ইয়ার ফরে সিগনেচার, সাইন দিবো দে ইয়ান অইয়্যে দে মেইন জিনিস। তইলে জিনিসান, এডে ইয়া জিনিসানর মাঝে আগে চঅসিয়া parts of the প্রেসক্রিপশনর মাঝে। An ideal prescription should have the following part. কই দে সুপারস্ক্রিপশন, ইনস্ক্রিপশন, সাবস্ক্রিপশন, ট্রান্সক্রিপশন, সিগনেচার। এ ফাঁচটান জিনিস। ইন ওর তিন্নান বাদে ইয়ান, ওত্তু তিন্নান হইয়্যি দুয়া, date, doctors information, patient information, এ তিন্নান বাদে এ ফাঁচটান জিনিস ইন থাকা ফরিবো। তইলে আঁরা চাই আইয়্যা। কি কি থাআ ফরিবো দে? Requirements of a prescription, prescription requirement, 1 নম্বর মাঝে ডেট থাআ ফরিবো, 2 নম্বর মাঝে name, address of the doctor, ডাক্তরর অ্যাড্রেস আর দেন নাম। অ্যাড্রেস থাআ ন ফরে, ডাক্তরর টাইটেল থাইলে অইবো নে। 3 নম্বর name, address of the patient. পেশেন্টর নাম আর অ্যাড্রেস লাগে দে ন। পেশেন্টর নাম, বয়স, ইবার সেক্স, তারফরে অ্যাড্রেস, ইন লাগেদ্দে। তিন্নান গেল। 4 নম্বরর মাঝে RX, RX হদে যিয়ান রেসিপি, এরিয়ানে রেসিপি হদে, রেসিপি হদে ইয়ান টেক আউট এরি, টেক তো। শুধু হাদে এই RX লেখি দিবা আরি, ইয়া, প্রেসক্রিপশনর উঅত্তুন। ইয়ার ফরে 5 নম্বরর মাঝে the name and dose of the medicine. দাবার ডোজ আর দেন নাম। যিবারে তোঁয়ারারে ইনস্ক্রিপশন হইলাম হিয়ান এরি। আরেক্কান অইয়ে দে, এই জিনিস ইয়ান সসিয়া। ইয়ান চাইলে তো আরো গিয়া গরিবা। Subscription, transcription. তোঁয়ারারে ফাঁচ্চান হইলাম দে, এর ভিতরে superscription, inscription, subscription, transcription. এডিও এক্কান এক্কান one by one হিয়ান হই হই দে ন। ইয়ান অইয়ে দে 4-অর হিয়ান অইয়ে দে কি সুপারস্ক্রিপশন, নেম আর দে dose of the medicine ইয়ান অইয়ে দে ইনস্ক্রিপশন, তারফরে direction to the pharmacist, pharmacist এক্কান ডিরেকশন ন দে ইয়ান অইয়ে দে subscription, instruction for the patient, পেশেন্টরে এক্কান যিয়ান হই দিয়ে ইয়ান অইয়ে দে ট্রান্সক্রিপশন, তারফরে সিগনেচার। এই জিনিস ইন হই বাদে আঁই এডিয়ার এক্কান নরমাল জিনিসরে দিয়ান এক্কান তোঁয়ারারে মুখত্ত হতা হিন মোতাবেক গিয়া গইজ্জো। আগে so, symbol of প্রেসক্রিপশনর মাঝে অত্তু 1 নম্বর কি থাকা ফরিবো? ডেট থাকা ফরিবো। ডেট অইয়ে দে মেইন জিনিস। ডেট অইয়ে দে 1 নম্বর। 2 নম্বরর মাঝে ডাক্তর। ডাক্তরর ইনফরমেশন। ইবা ডাক্তর কি ডাক্তর? ডাক্তর ফলানা নাম, X নাম, MBBS, MD cardiology, ফলানা অ্যাড্রেস। দিয়ান গেল। 3 নম্বরর মাঝে অইয়ে দে পেশেন্টস নেম, রুগীর নাম, রুগীর বয়স, রুগীর মরত্ত নে মাইয়াফুয়া হিয়ান। ইয়ান অইয়ে দে 3 নম্বর। গেল। ইয়ান অইয়ে দে ওরর প্রেসক্রিপশনর আপার পার্ট। ইয়ানরে হদে প্রেসক্রিপশনর ইন্ট্রোডাকশন। শুরুর গান এরি। আপার পার্ট এরি, ওরর পার্ট ইয়ান। মেইন বডি আহা, মেইন বডি তিন পার্ট আছে, তিন পার্টর গরি ফারে। ইবারে আপার পার্ট, ইন্ট্রোডাকশন, তারফরে মেইন বডি, আর এক্কান সিগনেচার, তিন ধরনর গরি ফারে। তইলে ওরর গান অইয়ে দে, এই তিন্নান ইনফরমেশন থাকা ফরিবো এক্কান প্রেসক্রিপশনর মাঝে। আহা, 2 নম্বরর মাঝে আইয়ো। 2 নম্বরর মাঝে আইলে, ইয়াত্তু দেহন নিয়া, এডে 1 দিয়ারে ইতারা হইতে চাই দিয়ে 1-অর জাগা ইয়ান গুঁড়ারে, জাগা ইয়ান গুঁড়ারে তারা হইতে চাই দে, ইবার মাঝে গিয়া, ইয়ানরে হদে 1 দিয়ে দে মানে সুপারস্ক্রিপশন হইতে চাই দিয়ে, সুপারস্ক্রিপশন ইয়ানরে হদে ন। ইয়ান অইয়ে দে ইন্ট্রোডাকশন পার্ট, ইয়ানরে হদে ন। সুপারস্ক্রিপশন হদে ইয়ানরে ইয়া। 1 দিয়া ফরদ্দে ইয়ানর মাঝে। 2 দিয়া ফরদ্দে 2 জাগা 2 বরাবর দি। 2 জাগা 2 বরাবর দি। তইলে ওরর গান অইয়ে দে এই RX আছে দে ইয়ান অইয়ে দে সুপারস্ক্রিপশন, 2 দিয়ে দিয়া ট্যাবলেট, কার্ডিওপ্রিল 25 দিয়ে দে ইয়ান অইয়ে দে ইনস্ক্রিপশন, ইনস্ক্রিপশন হ। 3 নম্বর দোয়াইন্নার গিয়ারে ফার্মাসিস্টরে বুঝাই দিবাল্লা যিয়ান হইয়ে, এই ইয়া হতা ইয়ানা দিনে এক টাইম গরি হাইতে হইয়ে, দুইজাং হইয়ে দে, 0 প্লাস 1 প্লাস 0 হইয়ে দে, ইয়ান অইয়ে দে ফার্মাসিস্টরে যিয়ান হইয়ে, ইয়ান অইয়ে দে সাবস্ক্রিপশন। আর এক্কান এডে যে এক্কান হতা হইয়া, ইয়ান অইয়ে দে সাবস্ক্রিপশন, 3 নম্বর। আর এক্কান 4 নম্বর যিয়ান দিয়ে, ইয়ান অইয়ে দে ট্রান্সক্রিপশন। ইয়ান হারে হইয়ে দে 40 দিন হাইতে হইয়ে দে, ইয়ান 40 দিন ফইয্যন্ত বিফেমিল হাইতে হইয়ে দে, ইয়ান অইয়ে দে ট্রান্সক্রিপশন, ইয়ান হইয়ে দে ট্রান্সক্রিপশন। আর এক্কান অইয়ে দে 5 নম্বরর মাঝে অইয়ে দে সিগনেচার। তইলে আঁরা এডে টিপিক্যাল বাংলাদেশর মাঝে হন্দিলা লেখি, হদে হিয়ানর উজু যাই এহন। ইন বেগ্গিন বাদ দি। এই জিনিস ইন মনে রাইক্কো, এক্কান প্রেসক্রিপশনর মাঝে জিনিস হই দিন বেগ্গিন মনে রাখিবা। আঁরার বাংলাদেশর মাঝে টিপিক্যাল প্রেসক্রিপশন লেখার গিয়ে অইয়ে দে 1 নম্বরর মাঝে ফইলা শুরুত্তুন ডেট। ইয়ান অইয়ে দে 1 নম্বর। মানে ওরর পার্টর মাঝে, আপার পার্টর মাঝে। 1 নম্বরর মাঝে, আঁই 1 নম্বর দিয়েনে। 1 নম্বরর মাঝে ডেট থাকিবো। উডো চা, মানি ব্যাগ আছে। তারফরে ডাক্তরর ইনফরমেশন থাকিবো, পেশেন্ট ইনফরমেশন থাকিবো। ইবা অইয়ে দে 1 নম্বর। 2 নম্বরর মাঝে অইয়ে দে ইবা সুপারস্ক্রিপশন। সুপারস্ক্রিপশন। 3 নম্বরর মাঝে অইয়ে দে, 3 নম্বরর মাঝে অইয়ে দে advice. ADR prescription, typical প্রেসক্রিপশনর মাঝে। তোঁয়ারা দেইক্কো ন রে, অ্যাডভাইস। এই জিনিসগান বুইজ্জো না তোঁয়ারা? অ্যাডভাইস মানে কি কি ফরীক্ষা দিবো ন দিবো, ফরীক্ষা দিবো ন দিবো, কি গরিবো ন গরিবো, ইয়ানরে কি গরিবাল্লা। এডে বাংলাদেশর টিপিক্যাল গিয়ে অইয়ে দে অ্যাডভাইস। ADV লেখিবো। এন্দিলা ন? জুনাইদ, এন্দিলা ন? অ্যাডভাইস এক্কান ন লাগে? ফরীক্ষা টরীক্ষা দিবো দে হিন। অ্যাডভাইস। 4 নম্বরর মাঝে দাবাই লেখিবো। দাবাই লেখিবো, দাবাই ওষুধ যিন লেখিবো, হিন লেখিবো, 5 নম্বরর মাঝে সিগনেচার দিবো। এদ্দুর লইয়ারে ইয়ান অইয়ে দে টিপিক্যাল বাংলাদেশি প্রেসক্রিপশন। ইবা অইয়ে দে 4 নম্বর, দাবাই ওষুধ লেখিবো দে হিন, বুঝাই দিবো দে হিন। সিগনেচার ইয়ান অইয়ে দে 5 নম্বর। বুইজ্জো ন রে, জিনিসগান ক্লিয়ার অইয়ে ন হজানি? 1 নম্বর কি দিয়া ফুরিবো দে তইলে? 1 নম্বর কি দিয়া ফুরিবো দে? ওরর আপার পার্টত্তুন, ইন্ট্রোডাকশন পার্টর মাঝে 1 নম্বর কি? 1 নম্বর ডেট দিয়া ফুরিবো। 1 নম্বর ডেট দিয়া ফুরিবো। 2 নম্বর কি দিবা? 2 নম্বর মাঝে ডাক্তার, কিওর স্পেশালিস্ট। 2 নম্বরর মাঝে কি, কিওর ডাক্তর হিয়ান, ডাক্তরর নাম আর দে ডাক্তরর ডিজিগনেশন, ডিজিগনেশন। 3 নম্বরর মাঝে পেশেন্ট ইনফরমেশন, ইয়ান অইয়ে দে গুরা আপার পার্ট, ওরর পার্ট। আঁই তোঁয়ারারে হিয়ান এক্কান হইতো চাইয়ুম দে। হতুক্কো তোঁয়ারাল্লা, ইয়ানল্লা স্পেশাল স্লাইড আইস্যিল। আচ্ছা, আঁই লাম্বা মাঝে যাইলে তো লাম্বা যাইয়ুম বা ফাল্লান। লাম্বা ন যাইয়েরে। হইয়ে দে হেডিং হয় ইয়ানরে। ইয়ানরে ওরর পার্ট ইয়ানরে হেডিং হইবো। ইয়ানরে হইবো দে হেডিং। এই গুরা ইয়ানরে হইবো দে হেডিং। HEADE, গম জিঙ্গিরে টাইটেল দিনে। গুরা ইয়ানরে হইবো দে হেডিং পার্ট। এই মাজর ইয়ানরে হইবো দে body, prescription body, যিয়ানর মাঝে তিন পয়েন্ট আছে। আরেক্কান সিগনেচার, ইয়ান অইয়ে দে closing part. Closing part. তইলে মনে গরিবা দে হেডিংর মাঝে 1 নম্বর মাঝে ডেট দিয়া ফুরিবো, 2 নম্বর মাঝে ডাক্তর ইনফরমেশন, 3 নম্বর মাঝে পেশেন্ট ইনফরমেশন। তারফরে বডির মাঝে তিন পয়েন্ট, বডি ফাইবো দে তিন পয়েন্ট। উগ্গা অইয়ে দে সুপারস্ক্রিপশন, আর উগ্গা অইয়ে দে অ্যাডভাইস, আর উগ্গা অইয়ে দে ইনস্ক্রিপশন। তিন্নুয়া ইবা ফাইবো, আর উগ্গা লাস্টর মাঝে আইয়েরে আর উগ্গা ফাইবো দে সিগনেচার। এদ্দুর। এ ফাঁচ্চান পয়েন্ট লইয়ারে বাংলাদেশি এক্কান টিপিক্যাল কি ফুরাইবো? প্রেসক্রিপশন ফুরাইবো। আচ্ছা, আঁরা ইয়ানত্তু যাই, মুমিক্কা যাই। বউত কিছু দরহারি ইনফরমেশন হদুন আঁরা শিকিয়ুম সামনে যাইয়েরে। কিরে, এডে হমিক্কা যারগই, নেলিক্কা যারগই? পার্টস অফ প্রেসক্রিপশনর মাঝে an ideal parts of prescription হদে ইবা মাঝে should have the following parts. লামার হিন থাকা ফুরিবো মেইন। ওরর গিয়া বাদে, ওরর হেডিং বাদে। ওরর হিট-ইন বাদে ফাঁচ্চান থাআ ফরিবো দে, হিনর মাঝে, এই মেইন বডির মাঝে এই জিনিস ইন বুলো থাআ ফরিবো। এক্কান অইলদে superscription, inscription, subscription, transcription, signature. এই জিনিস-ইন থাকা ফরিবো। হেডে 1 নম্বরর মাঝে। পার্টস অফ প্রেসক্রিপশনর মাঝে ফইলা সুপারস্ক্রিপশন হদে কি? সুপারস্ক্রিপশন ইনক্লুডস, সুপারস্ক্রিপশনর মাঝে আছে information about the prescriber, information about the patient, RX. ইতার হতা মোতাবেকে রেফারেন্স ইয়ান কিতাব ইবার হতা মোতাবেকে এই জিনিস ইয়ানা। এ ওরর গুঁড়া ইয়ান RX লতি শুরু গরি ওরর পার্ট ইয়ানরে হদে সুপারস্ক্রিপশন গুঁড়ারে। জিনিস খেয়াল গইজ্জো না রে? সুপারস্ক্রিপশন হদে RX ধরা শুরু গরি ওরর তিন্নান ইনফরমেশন বেক্কিনরে কি হদে? Superscription. Superscription includes information about the prescriber, information about the patient, RX, it means take it. In হাইয়ো ইয়ান হদে, হেদ্দুর ফইজ্জন্ত সুপারস্ক্রিপশন। আরেক্কান অইয়ে দে, এডে ইনর মাঝে আঁই তোঁয়ারারে এনগুরি কেলা জবে জবে গিয়া গুরি কেলা হইর হইলে, রেফারেন্স দিতে কেলা হইর হইলে, ইয়ানর মাঝে বেশি ইন এক এক দেশর এক এক ডিলা ডিলা সিস্টেম হেতল্লা। বিভিন্ন ধরনর, এগ্গুয়া ইন্টারন্যাশনাল স্ট্যান্ডার্ড, এগ্গুয়া আমেরিকান স্ট্যান্ডার্ড, এগ্গুয়া বাংলাদেশি স্ট্যান্ডার্ড, এগ্গুয়া ইন্ডিয়ান স্ট্যান্ডার্ড। বিভিন্ন ধরনর স্ট্যান্ডার্ড আছে হেতল্লা। বেগ্গিন জানা ফন গুরি আঁই মিডল মাঝ মাঝা গুরি হই দিতে জিনিস ইয়ানরে। উগ্গুয়া দে সুপারস্ক্রিপশনর মাঝে ওরর RX ধরি ওর মিক্কে যেদ্দুন আছে বেগ্গিনরে সুপারস্ক্রিপশন, আর উগ্গুয়া দে ইনস্ক্রিপশন। ইনস্ক্রিপশন হদে কি সঅ চাই? Inscription gives the informations about the name of the drug, generic or trade name. ইনস্ক্রিপশনর মাঝে বলে আছে দে ইনফরমেশন হন্দিন, দাবাইর নাম লেখি দি হিন এরি। And it's information, তারফরে দাবাই হিবা কি ট্যাবলেট নে, ক্যাপসুল নে, হ মিলিগ্রাম নে, হেন্দিলা আছে দে ডোসেজ ফইজ্জন্ত, ফর্মুলেশন ডোসেজ ফইজ্জন্ত, ইন বেক্কিনরে কি হইবো দে ইনস্ক্রিপশন। ইয়ার ফরে সাবস্ক্রিপশন। সাবস্ক্রিপশন হদে কি? Subscription provide information to the pharmacist. সাবস্ক্রিপশনর মানি দে ইনফরমেশন হদুন যিন হাল্লা দিবো, ফার্মাসিস্টল্লা দিবো, about the quantity and dosage form of the drug to be dispensed. হদুন হদুন দিবা, হন্দিল্লা বিয়ারিমারে হদুন হদুন দিবা দে, হেন্দিল্লা এক্কান গিয়া ন হইয়া, ডোসেজ আর দে কোয়ান্টিটি ন হ, ফার্মাসিস্টওয়ালারে ইশারা গরি দিবো দে হেডে। BD দিবো নে, TDS দিবো নে, ইবা IV দিবো নে, এন্দিলা হদুন দিবো দে ইন হারে হইবো দে সাবস্ক্রিপশন। ইন এদে ফার্মাসিস্টরে দিবো দে, এ পার্ট ইয়ানরে হদে কি সাবস্ক্রিপশন। মানে এই প্রেসক্রিপশনর মাঝে ইয়া, এই হাফ হাফ গরি দিনে তিন টাইম যিন দিয়া, এই ইন এরিয়া। তইলে দিনরে হাফ হাফ ন, 1/4। 1/4 অইলে এই এক কোঁয়ার এক কোঁয়ার গরি দিবা দে, দিনে দুই টাইম ধরি দিবা দে। হেন কই দে ফার্মেসিওয়ালারে, ইয়ান অইয়ে দে কি? ইয়ান অইয়ে দে সাবস্ক্রিপশন। হেন কই দে। তারফরে transcription. Transcription is the prescribed direction to the patient, contains instructions about the amounts of drug, times and frequency of the doses to be taken. Transcription হইয়ে দে ফার্মেসি আর এই পেশেন্টরে যিয়ান ইশারা গইজ্জে, ফলানা এত দিনে এত টাইম হাবি, 40 দিন হাবি, অথবা 30 দিন হাবি, অথবা 15 দিন হাবি, অথবা 10 দিন হাবি, অথবা 7 দিন হাবি। এন কইয়ে they in অইয়ে দে ট্রান্সক্রিপশন। আরেক্কান অইয়ে দে সিগনেচার। সিগনেচার হদে কি, prescription should be signed by the prescriber. হনে দিয়ে দে ইয়ান তারা তো সাইন দিয়া ফরিবো। নইলে ইয়ান আঁরা হনে তুয়াইবো, হনো এক্কান অসুবিধা অইলে। তে এতল্লা আঁই তোঁয়ারারে আবার আনি দিই এক্কান প্রেসক্রিপশন টিপিক্যাল ছবি এক্কান আনি দিই। এক্কান প্রেসক্রিপশনর মাঝে ডেট থাকা ফরিবো, হামাকা থাকা ফরিবো ডেট। তারফরে ইয়ান হার ইনফরমেশন, পেশেন্টর ইনফরমেশন, এডে আগত্তুন ইয়ান গালা ফেলাইয়ে, ইয়ান হামাকা ডাক্তরর ইনফরমেশন এক্কান থাকা ফরিবো, ইয়ান অইয়ে দে হেডিং পার্ট। তারফরে ইয়ান গুঁড়ারে এ চাইয়া দেখো নে, ইয়ান আর এক স্ট্যান্ডার্ড। 1, 2, 3 দিয়ে, 3 মাঝে সুপারস্ক্রিপশন দিয়ে। ইহন ওরত্তু ফইজ্জে দে হন্দিলা, সুপারস্ক্রিপশনর মাঝে ওরত্তিন ইয়ান গলাইয়া। সুপারস্ক্রিপশন মাঝে RX, ডাক্তরর নাম, পেশেন্টর নাম, ডেট গুঁড়া গলাইয়া। ইয়ার ফরে ইনস্ক্রিপশন হইয়ে দে দাবাইর নাম ওয়া, ডোজ লইয়ারে। তারফরে সাবস্ক্রিপশন হইয়ে দে দিনে হউয়া হাইবো, হ টাইম হাইবো, হদুন হাইবো হিয়ানরে। তারফরে সিগনেটুরা, সিগনেটুরা লইয়ারে কি লইয়ারে ফুয়ান? ট্রান্সক্রিপশন লইয়ারে সিগনেটুরা লই কুড়িল্লা। যিয়ান নাকি সিগনেটুরা হদে, হারে হদে? ট্রান্সক্রিপশন যিয়ান নাকি পেশেন্টরে হয়, ইয়ানরে হদে সিগনেটুরা। আরেক্কান অইয়ে দে 7 নম্বর সিগনেচার, 8 নম্বর মাঝে রেজিস্ট্রেশন নম্বর, ইনতে ন লাগে। তইলে ইয়ান এক্কান আলাদা ধরনর স্ট্যান্ডার্ড, ইয়ান হনো আঁই হইয়ে দে স্ট্যান্ডার্ড হিন ন। তারফরে চঅ চাই, আঁরা প্রেসক্রিপশন লেখিবার সময় হদুন কি আছে, এই অ্যাব্রিভিয়েশন হদুন ব্যবহার গরি। অ্যাব্রিভিয়েশন হইলে আট্টু কক এরিয়া, আট্টু কক হিনরে বেশি জানা ফরিবো আঁরাত্তুন। এডে RX যিবা আছে, RX যিবা দিয়ে দে, ইবা অইদে ল্যাটিন ওয়ার্ড, লাতিনি, ল্যাটিন হদে লাতিনি এরিয়া, লাতিনি ওয়ার্ড হদে হারে। লাতিনি হদে কিরে? অনে হই ফারিবা চাই, লাতিনি word, Latin word হদে কি? হনিকিয়ত্তু মনত নাই, হাসান মনত নাই, লাতিনি ওয়ার্ড হদে কি, ল্যাটিন ওয়ার্ড হদে কি? হডিয়ার ওয়ার্ড ইবা। মুই মানে তোঁয়ারা দে হিস্ট্রি লইয়ারে বেশি, হিস্ট্রির মাঝে বেশি মোট্টুয়ে। লাতিনি হদে, ল্যাটিন হদে কিয়রে? আচ্ছা, আঁই ন যাই কিয়া। তোঁয়ারা হিস্ট্রি ন জানি, হিস্ট্রি কি জানি ফারি। এক্কে দিলে লাম্বা যাইবো গই। RX মানি ইবা ল্যাটিন ওয়ার্ডত্তু আইস্যে দে রেসিপি। রেসিপির মানি অইয়ে দে টেক থাও। টেক থাও হইলে কি? টেকিং হদ্দিরে, হাও ইবারে হঅং হদ্দিরে। হাইবার ইয়ানর মানি অইয়ে দে RX মানি ইনরে হইয়া। ইন প্রেসক্রাইব গইজ্জে দে ইয়ান হইয়ে দে ইয়ানর মানি। মানি ইনরে হইয়া আন হইয়ে দে। ইবা ল্যাটিন ওয়ার্ডত্তু আইস্যে। শুরুর মাঝে RX হদিও ব্যবহার গইত্তো দে হনে হই ফারো নে? ইজিপশিয়ান অক্কলে ব্যবহার গইত্তো দে ল্যাটিন ওয়ার্ডত্তুন আনিয়ারে, লাতিনি জুবানত্তুন। গিয়ারি গ্রিক, গ্রিক, ইউনানি জুবান, ইউনানিত্তু আইস্যে দে ইউনান। Greek, Greek word এরিনে। তই এডে উগ্গুয়া প্রেসক্রিপশনর মাঝে উগ্গুয়া ডাক্তর অক্কলে AC লেখি দিবো। AC হদে ইবা মেইনলি লেখি দিয়ে দে। AC মানে কি রে? AC হডে লেখি দিয়ে দে রে? ডাক্তর অক্কল আগে বইন্যা দে তারা হঅ। AC মানে কি? হই ন ফারো? ও মারে, তোঁয়ারা এতদিন মানুষ তো মারি ফেলাই তইলে। AC মানে হালি ফেডর দাবাই যিন আছে। মানুষ উগ্গুয়া দাবাই দিতি, যেদুন PPI দাবাই অক্কল আছে, প্রোটন পাম্প ইনহিবিটরস, প্রাজল অক্কল আছে, গ্যাস্ট্রিকর ওষুধ যেদুন আছে, বেগ্গিনর মাঝে AC ন লেখে, হালি ফেডত হাইস এন হঅ দিরি। ইবারে লাতিনিত্তু ইবা আইস্যে দে হন্তুন, এন্টি সিবামত্তু আইস্যে বলে, বিফোর ফুড, হানা হাইবার আগে হাইবাল্লা দিয়ে দে। PC মানে কিলা? পোস্ট সিবাম। PC লেখা ন ফরে। AC ওয়া দেহা দিলে বাকি বেগ্গিন PC এরি তইলে। AC হদে before food, PC হইলে after food. PC হইলে ভরা ফেডত, AC হইলে হালি ফেডত। ইন এন্টু আইস্যে দিয়া, পোস্ট সিবাম আদ্দে এন্টি সিবাম, এন্টি মানে আগে, পোস্ট মানে ফরে। সিবাম মানে হানারে হঅ, তইলে হানার ফরে আদ্দে, হানার আগে আদ্দে, হানার ফরে। BD, what is BD? BD মানে কি রে? ইবা লাতিনি ওয়ার্ডত্তু আইস্যে দে বিস ইন ডাই, দুই টাইম গরি হাইতে হদ্দে দিনে। এডে হইয়ে ইংলিশর মাঝে বাঁই দিয়ে meaning. Twice a day, দিনর মাঝে দুই টাইম। BD রে BID ও লেখি ফারে ন। BID মানেও BD, BD মানেও BD। Also use, BID ও লেখে। TDS মানে কি? TDS মানে দিনে তিন টাইম। এডে হইয়ে three time a day. ইনত্তু টার্মিনোলজি ইনত্তু আইস্যে দিরি নে। এই জিনিস ইন বেশি মনে রাইক্কো, প্রেসক্রিপশন ন বুঝি, নিজে তো প্রেসক্রিপশন ন বুঝর এন হইলে আরজনরে লেখিবা কেনগরি? তইলে BD মানে তিন টাইম, দুই টাইম, TDS মানে তিন টাইম, QDS মানে হ টাইম অইবো? Four time a day, দিনে চাইর টাইম। ইবারে QID ও লেখে বলে। TDS রে TID ও লেখে ন, BID, TID, QID, এন্দিলা লেখে। In similar word. QDS রে QID ও লেখে। আর উগ্গুয়া স্ট্যাট দিয়ে হনক্কান সিজম, হনক্কান প্রেসক্রিপশন মানে স্ট্যাট মানে কি? ইমিডিয়েটলি, তরাতরি মারি দঅ। স্ট্যাট ডোজ মানে তরাতরি হাবাই দন। মানুষ উগ্গুয়াত্তু যদি ফেডর মাঝে ব্যাকটেরিয়া অইয়ে, উগ্গুয়া এত হারাফ টক্সিক ব্যাকটেরিয়া ঢুইক্কে, হে হন হঅ গরের, ডায়রি অই গিয়ে, হঅ আইয়ের, তারফরে ফেট কঁরার, হেন্দিলা অই গিয়ে গই। তইলে ইবা তো হানাত মাঝে কিন্তু কি গিয়ে? ব্যাকটেরিয়া গিয়ে, যার কারণে ফুড টক্সিসিটি অইয়ে। হেতুনর মাঝে ব্যাকটেরিয়া ইবারে মারিবাল্লা হদে ডাক্তর অক্কলে কি হঅ, তরাতরি ইবারে হদে এমক গিয়া কি হঅ, এজিথ্রোমাইসিন দুয়া দঅ, হেতুনর মাঝে এন হর। এজিথ্রোমাইসিন কিয়ল্লা দুয়া খাই দে আবার অইন্য মাইনষে হইবো দে ইবা দুয়া খালে এজিথ্রোমাইসিন নঅ, ইবা state dose. State তরাতরি আগে হাবাই দিয়া ফরদ্দে ফুকরে, আগেরে নারগাজাই ধরা ফরদ্দে ফুকরে। State dose. হদে ন UTI অইয়ে, হদে ইবারে হদে কি দঅ, সেফ্রোফ্লক্সাসিন দঅ। তো সেফ্রোফ্লক্সাসিন দিলে কি অইবো? হইতারা হদে উগ্গুয়া স্ট্যাট ডোজ, হদে সেফট্রিয়াক্সন ইনজেকশন মারো 1 গ্রাম হই। স্ট্যাট মানে কি কইয়ে দে? তরাতরি মারি দো আগে উগ্গুয়া হইয়ে দে। স্টেটমেন্ট উগ্গুয়া মারিলে আর মারা ন ফরের। SOS মানি লাগিলে দন, ন লাগিলে ন দন। মানুষ উগ্গুয়াত্তু চিচিয়ার, হদে চিচিয়াইলে হাইসেন গইয়ে, ন চিচিয়াইলে ন হাইসেন গইয়ে। ইবার ফিছত্তুন ডাক্তর অক্কলে SOS লেখি দিবো। SOS মানি লাগিলে হাইবো, if necessary. লাগিলে হাইবো, ন লাগিলে ন হাইবো। ইবার হদে SOS। আর উগ্গুয়া দে OD, OD মানি ফত্তো দিন। অমনিডাই, এভরিডে, ফত্তো দিন। ফত্তো দিন হাইসেন গইলে OD। আর উগ্গুয়া দে OM, OM মানি ফত্তো দিন বিন্না। ইবা লাতিনি ওয়ার্ডত্তুন আইস্যে দে, হন্দিলা অমনি মানি এভরি মর্নিং, ফত্তো দিন বিন্না হাইসেন গইলে OM। ON মানি কি? Every night. OM মানি ফত্তো দিন বিন্না, ON মানি every night. PO মানি বাই মাউথ, পার ওরালি। PO, PO মানি পার ওরাল। NPO মানি nothing by oral. মুখত্তুন ন হাইবো দে ইবারে কি হইবো? Nothing by oral. ও গিয়ার মাঝে অর্ডার টর্ডার আছে দে ওয়া, ভর্তি অক্কল দে দে, অ্যাডমিশনর রুগী অক্কল যারা আছে এরিয়া, ইতারাল্লা NPO লেখে শুরুত্তুন। NPO মানি nothing by oral. মুখত্তু কিচ্ছু হাবাই ন ফারিবা। এডে গিয়া আছে দিয়া উমর ফায়সাল ভাই, ইবাত্তুনও গিয়া হইলা, কি হঅ? দূর। Inflammation of appendix, appendicitis oil. Appendicitis এত্তর মাঝে অইবো সিভিয়ার একিউট যখন অইবো, তখন মাঝে ডাক্তর অক্কলে কি গরিবো, ইবারে NPO লেখিবো। শুরুত্তুন মুখত্তু কিচ্ছু হাবাই ন ফারিবা এন কইবো। তইলে পার ওরাল শুরুত্তু উগ্গুয়া N আনি দিলে NPO, nothing by mouth. QS মানে কি? যেদুন লাগে হেদুগ্গুন। প্যারাসিটামলর মাঝে QS লেখে। প্যারাসিটামল কিছু মাইনষল্লা 500 মিলিগ্রাম লাগে, কিছু মাইনষল্লা 650 মিলিগ্রাম লাগে, কিছু মাইনষল্লা 1000 লাগে। A sufficient quantity. তই যেত্তর মাঝে ইবাত্তু লিভার টক্সিসিটি থাকিবো, এত্তর মাঝে ইবারে হনো 1000 দি ন ফারর, 500 দিয়া ফরিবো। তই সাফিসিয়েন্ট কোয়ান্টিটি, যেদুন দিয়া ফরের এদুন দিবাল্লা। HS হইলে বেড টাইম, শুধু নেডিবেশন হাইবাল্লা দি দিবার HS। In তো জানো, IV হইলে IV, রকত্তুন, ভিন ইন্ট্রাভিনাস, Q মানি এভরি, ফত্তি, রেপ মানি let it be repeated. ইবারে আবারও হাবাইও, লাগিলে দরহার ফইলে রিপিট গইজ্জো। PRN মানি এজ রিকোয়ার্ড। অবশ্য লাগে দে গিলে। NP মানি proper name. Proper name মানি সহি নাম যিয়ান আছে হিয়ান মোতাবেক কিয়ন কইলে, এই দে প্রপার নেম। তইলে তোঁয়ারা তো হজন নেরি গিয়ে গই, হাতজন আষ্টজন। হনো সোয়াল আছে নে? প্রেসক্রিপশন বুঝো না ইয়া? প্রেসক্রিপশন মানে মেইন পার্ট হন্তা ফরে দে? ওরর information হিন, সুপারস্ক্রিপশন হিন, তারপরে ইনস্ক্রিপশন, তারপরে সাবস্ক্রিপশন, তারপরে ট্রান্সক্রিপশন, তারপরে সিগনেচার পার্ট হিন। এই জিনিসই মনে রাখিবা। তো বেঙ্গালি গিয়া মাঝে এডাগুত্তুন, বাম সাইডত্তুন অ্যাডভাইস থাকিবো, হিয়ান থাকি। এই জিনিস। আসসালামু আলাইকুম রহমতুল্লাহ, মাস্টার সাব। পয়লা বুঝিলাম যে ব্লটিং এখান আছে, আর মানে কি? হন্নান? ব্লোটিং। ব্লোটিং যে। ব্লোটিং হদে হাওয়ায় ফুরে দিবারে হদে, ফেডর মাঝে হাওয়া হদে ওয়া, গ্যাস হদে, হাওয়ায় ফুরে দিবারে হদে bloating. Abdominal bloating, হাওয়ায় ফুরে দিবারে হদে। জি, জি, জি।